హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ జీ ప్రణామం. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ మాతాజీ దండవత్ ప్రణామ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అటెండెన్స్ లింక్ తీసుకుంటున్నాను, ఒక నిమిషం. క్లాస్ ప్రారంభిద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తి అందరికీ ధన్యవాదాలు. నిన్న హరే మరి కృష్ణ మాతాజీ. హరే కృష్ణ మొట్టమొదటి అధ్యాయం చూసాం కదా. భక్తి రసామృత సింధులో ఒక ప్రేమేశ్వర ప్రభుజీ సారాంశాన్ని పోస్ట్ చేశారు. ఇంకెవరైనా ఏదైనా చెప్పగలిగితే చాట్ బాక్స్లో పెట్టచ్చు. ఈరోజు రెండవ అధ్యాయాన్ని చూడబోతున్నాము. ఆదివారం కదా, సో అందరికీ ఈ టైము కన్వీనియంట్గానే ఉంటుంది అనుకుని ఈ టైం ఆదివారాలు ఈ టైంలో చూద్దాము. తర్వాత నిన్న క్లాస్కి ఎంతమంది వచ్చారు? ఈరోజు ఉదయం 8 గంటలకి అతుల్ కృష్ణ ప్రభుజీ క్లాస్ ఎవరైనా విన్నారా? చైతన్య మహాప్రభు గురించి ఆయన ఒక చిన్న క్లాస్ తీసుకున్నారు 8 గంటలకి ఈరోజు ఉదయం. ఎవరైనా విన్న వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి, చూద్దాము. ఓకే, ఇలా దేవి మాతాజీ విన్నారు, వెరీ గుడ్. ఇంకా ఒక్కరేనా క్లాస్ మొత్తంలో? నిన్న అక్కడ 8 AM క్లాస్ అటెండ్ అయిన వాళ్ళు ఒక్కరే ఉన్నారు. మాతాజీ హరే కృష్ణ. సరళదేవి మాతాజీ ట్రాన్స్లేషన్ వినిపించిందా మాతాజీ? అవును మాతాజీ, బాగా చెప్పారు మాతాజీ, వినిపించింది. హరే కృష్ణ. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభు. మాకు ఇప్పుడే భక్తి అది మాది క్లాస్ ఉంటుంది కదా ఆదివారంది. ఇంకొకరు ఓకే ఇప్పుడే చూశాను, మేము మెసేజ్ జాయిన్. హరే కృష్ణ. ఓకే, హరే థ్యాంక్ కృష్ణ. ఓకే, సో
అంటే సండే 4 PM టైం అందరికి ఓకే కదా? ఓకే. సో మనకి ఆన్సర్స్ చాట్లో భీమేశ్వర ప్రభుజీ పెట్టారు. నెక్టర్ ఆఫ్ డివోషన్ మొదటి అధ్యాయం భక్తి యొక్క లక్షణాలు, భక్తుల లక్షణాలు కపిల భగవానుడి తల్లికి వివరిస్తూ ఈ విధంగా తెలియజేశారు. శుద్ధ భక్తులు ఆ ధామానికి వస్తారని, రూప గోస్వామి శుద్ధ భక్తుల సేవ సామాన్య లక్షణాలు ఇలా వివరించారు. ఐహిక కర్మల నుంచి విముక్తి సాధ్యపడుతుంది, అన్ని శుభాలకు భక్తి యొక్క లక్షణాలు ఇవి. ఈ 6 అన్నమాట. శుద్ధ భక్తులు ఐహిక కర్మల నుంచి విముక్తి ఫస్ట్ది. 2 అన్ని శుభాలకు ప్రారంభం. 3 దివ్యానందం. 4 భక్తి. ఇలా ఇటువంటి భక్తులు సమహాత్మ సుదుర్లభ చూసాంగ భగవద్గీతలో కూడా. సో ఇటువంటి వాళ్ళు చాలా అరుదు, ఇటువంటి భక్తి లభించడం. 5 భగవత్ సేవలో ఉన్న వాళ్ళు ముక్తిని కూడా కోరుకోరు. అంటే వాళ్ళకి ముక్తిని వద్దు అని కాదు, వాళ్ళకి ముక్తి మీద కూడా ధ్యాస లేదు. భగవంతుడి మీద ఆ నిష్కల్మష అహైతుకమైన ప్రేమ అన్నాం కదా, అంటే కారణం లేని కాజ్లెస్ లవ్ అన్నమాట. మనము చెప్పుకున్నాం, లవ్ అనేది ఎక్కడ చూసినా దానికి ఒక సెల్ఫిష్నెస్ అటాచ్మెంట్తో ఉంటుంది. మనం ఈ భౌతిక ప్రపంచంలో చూసే ఏ ప్రేమ అని మనం పిలిచేది ఏదైనా సరే, అందుకని నిజంగా అది ప్రేమ అనకూడదు, దాన్ని రాగము అనాలి. ఎందుకు ద్వేషం అంటే ఇష్టం లేనితనం అనుకోండి. ఆ రాగము అంటే కూడా స్వార్థంతో కూడినటువంటి ఇష్టం. మరి మనం ఎవరి మీద ప్రేమ ఉన్నా ఆ స్వార్థం ఉంటుందని చెప్పుకున్నాం కదా. మన తల్లిదండ్రులు, మన కుటుంబం, మన సోదరులు, మన పిల్లలు, మన బంధువులు, మన మిత్రులు, మన ఊరివారు, ఇలా ఎక్కడ మనకి ఏదైనా ఇష్టం అనేది ఉన్నా అక్కడ మన అనేది ఉంటుంది కాబట్టి అది ఏర్పడుతుంది. సో స్వార్థంతో అటాచ్మెంట్. ఇక్కడ అహైతుకం, కాజ్లెస్, రీజన్ లేదు, అది నిజమైన దివ్య ప్రేమ. భగవంతుడికి మనందరినీ ప్రేమించడానికి ఏదైనా స్వార్థం ఉందా? ఆయన ప్రేమ కోసమే ప్రేమించడం, అంటే వితౌట్ ఎనీ రీజన్. సో అంటే సహజ లక్షణం అన్నమాట ఆ ప్రేమతత్వం. సో అలాంటి ప్రేమతత్వం ఈ భక్తుడికి రాబట్టే భగవంతుడిని ఆకర్షించగలిగాడు. కాబట్టి భగవంతుడిని ఆకర్షించే ఏకైక లక్షణం ఇటువంటి దివ్య ప్రేమతత్వం. ఈ 6 కూడా శుద్ధ భక్తి లక్షణాలు అన్నమాట ఇవి. అది మనం నిన్న. వెరీ గుడ్, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. భీమేశ్వర ప్రభుజీ 6 కూడా చెప్పారు. సో ఇవి నిన్న మనం ఈ 6 పాయింట్స్ చూసాము. సో ఎందుకు ఇంకొకటి ఏమిటి, మనకి 2 సార్లు చెప్పింది, భగవంతుడు సర్వాకర్షకుడు, అందరినీ ఆకర్షించేవాడు. కృష్ణ అంటేనే అట్రాక్షన్ అని కూడా మీనింగ్ ఉన్నది. నలుపు అని ఒక మీనింగ్, అట్రాక్టివ్ అని ఇంకొక మీనింగ్. ఆల్ అట్రాక్టివ్ భగవంతుడు. అయితే ఆ భగవంతుడిని ఆకర్షింపగలిగేది శుద్ధమైన భక్తి. కాబట్టి అందుకే రాధారాణికి ఆ శుద్ధ భక్తి ఆవిడకి ఉండబట్టే ఆయన యొక్క ఆంతరంగిక శక్తి ఆవిడ అని చెప్పారు. సో అద్భుతమైన దీని అర్థం ఏమిటి అంటే శుద్ధ భక్తి అత్యంత దివ్యమైనది, భగవంతుడి కంటే కూడా శక్తివంతమైనది అంటున్నారు. అందుకే అది శ్రీకృష్ణుడి యొక్క స్వరూప శక్తి, అంటే ఆయన కంప్లీట్ ఎంబాడిమెంటల్ పవర్, భగవంతుడి యొక్క స్వరూప శక్తి. అందుకే రాధారాణియే ఆ శక్తి, ఆవిడకి ఈ భక్తిలో ఆవిడ పరాకాష్ఠ చెందారు కాబట్టి. సో అది ఇక్కడ మనం నిన్న చూసినటువంటిది. సో ఈ భక్తి లక్షణాలు అన్నమాట ఈ 6 కూడా శుద్ధ భక్తి యొక్క లక్షణాలు. శుద్ధ భక్తికి 6 ప్రధాన లక్షణాలు అన్నారు కదా. సో ఈ 5 కూడా శుద్ధ భక్తి యొక్క లక్షణాలు. ఇది ఈ శుద్ధ భక్తి లక్షణాలను భాగవతంలో కూడా మరి తల్లి అయిన దేవహితకు కపిల భగవానుడు వివరించటం జరిగింది. వాళ్ళు ఇలా ఐహిక భోగాలు కోరుకోరు, తార్కిక జ్ఞానం కోరుకోరు. శుద్ధ భక్తులు వాళ్ళ మనసు ఎప్పుడు నా మీదే లగ్నమై ఉంటుంది. ఇక వాళ్ళు నా సేవలో అంటే నా భక్తిలో నిమగ్నం అవడం తప్ప ఇంక వాళ్ళు దేని పట్ల ఆసక్తి చూపరు, చివరికి సాయుధ్యం కావాలని కూడా అనుకోరు అని చెప్పేసి ఆయన కపిల భగవానుడు భక్తుడి గురించి, శుద్ధ భక్తుడి గురించి తల్లికి చెప్పి తర్వాత ఇక్కడ అందుకని రూప గోస్వామి ఈ 5 లక్షణాలు భక్తి యొక్క, శుద్ధ భక్తి యొక్క లక్షణాలు అని చెప్పారు. వెరీ గుడ్. 6 లక్షణాలు.
ఇప్పుడు నెక్స్ట్ చాప్టర్లో భక్తి అని 6 లక్షణాలు చూసాము. ఈ భక్తి యొక్క ప్రారంభ దశలు ఏమిటి అంటే రూపగోస్వామి సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి అని చెప్పి 3 దశలను పేర్కొన్నారు ఈ భక్తిలో. అయితే తిరిగి మళ్ళీ వీటిలో ఇంకా ఎన్నో భేదాలు ఉన్నాయి ఒక్కొక్క దాంట్లో కూడా. బేసికల్గా ఈ 3 చెప్పారు, సాధనా భక్తి అని, భావభక్తి అని, ప్రేమ భక్తి అని. సాధారణంగా సాధనా భక్తి ఉందంటే మళ్ళీ 2 లక్షణాలు ఉన్నాయి అందులో. ఏమిటి? ఉన్నాయి. అలాగే భావభక్తిలో మళ్ళీ ఒక 4 లక్షణాలు, ప్రేమ భక్తిలో ఒక 6 లక్షణాలు ఉన్నాయి. సో సాధనా భక్తిలో 2 లక్షణాలు, భావభక్తిలో 4 లక్షణాలు, ప్రేమ భక్తిలో 6 లక్షణాలు. సో 3 రకాల భక్తులలో కూడా డబల్ అయిపోయాయన్నమాట, విభేదాలు పెరుగుతున్న. ఫస్ట్ దాంట్లో 2, రెండో దాంట్లో 4, మూడో దాంట్లో డబల్ కాకపోయినా 6 ఉన్నాయి. సో ఈ దశల లక్షణాలన్నీ కూడా మనకి ముందు మనకి రూపగోస్వామి వివరంగా ఈ దశలు ఏమిటో కూడా చెప్తారు. సో ప్రస్తుతం ఇక్కడ బ్రీఫ్గా మనం ఇది చూస్తున్నాము. ఈ సందర్భంలో భక్తి మార్గానికి అర్హుడైనటువంటి ఒక వ్యక్తి ఉన్నట్లయితే అతని యొక్క ప్రత్యేకంగా అతని టేస్ట్ ఏమిటి అనే దానిని బట్టి మనం అతన్ని ఈ కేటగరైజ్ చేయాలి అని చెప్తున్నారు. అంటే ఒక్కొక్కరికి సాధన మీద ఉండొచ్చు, కొంతమందికి భావభక్తి ఇమోషనల్గా భక్తి భావన ఉండొచ్చు, కొందరికి ప్రేమతత్వం ఎక్కువగా ఉండొచ్చు ముందు నుంచే అదృష్టవశాత్తు. సో అలాంటి వాళ్ళు ప్రేమ భక్తులుగా వాళ్ళ యొక్క మెంటాలిటీని బట్టి, వాళ్ళ యొక్క స్వభావాన్ని బట్టి వాళ్ళని విభజించాలి అంటున్నారు. మరి అంతే కదా. సో క్రిందటి జన్మ నుంచి కూడా భక్తి అనేది పాస్ అవుతుంది. యోగా యొక్క ఫలితాలు పూర్తి చేయకపోయినా మన యోగ సాధన శక్తి ఎలా అయితే నెక్స్ట్ జన్మలో కూడా వస్తుందో మనం 6వ అధ్యాయంలో చూసాం కదా. వాళ్ళు ధనవంతుల ఇంట్లోనో మరి ఇలా కుడతారు, జ్ఞానవంతుల ఇంట్లోనో, కానీ వాళ్ళకి పూర్వజన్మ సాధన కంటిన్యూ అవుతుంది. అక్కడి నుంచి వాళ్ళు కంటిన్యూ చేసుకుని ఫినిష్ చేసే అవకాశం ఉంటుందన్నమాట. సో అలాగే భక్తి కూడా వెనకటి జన్మ నుంచి వస్తుంది. ఎందుకు? భక్తి కూడా మరి ఒక అన్నిటికన్నా మించిన యోగం అని చెప్పుకున్నాం కదా. కాబట్టి ముందు జన్మలో భక్తితో కొంత అనుబంధం ఉన్నట్లయితే తప్పకుండా ఆ భక్తి మార్గాన్ని, అయితే ఎంతో కొంత సంబంధం ఉన్నంత మాత్రాన ఉన్నట్లయితే తప్పితే ఆ భక్తి సేవా మార్గాన్ని స్వీకరించడం కూడా అంత ఈజీ కాదు అంటున్నారు. సో క్రిందటి జన్మ నుంచి వస్తే మనకు ఆ బ్యాలెన్స్ ఈజీ అవుతుంది అంటున్నారు. ఉదాహరణకి ఈ జన్మలో కొంతవరకు భక్తిలో ఏదో భక్తి సాధన చేసాం అనుకోండి, ఒకవేళ చేసి పరిపూర్ణ స్థాయికి చేరలేకపోయాం. అయితే మనం చేసినటువంటి స్వల్పమైన భక్తి సాధన వల్ల ఎప్పుడు కూడా నశించదు ఆ బెనిఫిట్, ఆ లాభం అంటున్నారు. అంటే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని చూస్తాం కదా భగవద్గీతలో కూడా భగవంతుడు చెప్పారు కదా. సో కొంచెం అయినా ఏ సాధన మార్గంలో ఉన్నా ఆ సాధన అనేది వృధా పోదు. సో భక్తి సాధన చేసినప్పుడు అది ఎలా వృధా పోతుంది? కాబట్టి ఈ జన్మలో మనం ఎక్కడ ఆప్ చేసామో నెక్స్ట్ జన్మలో మళ్ళీ అక్కడి నుంచి కంటిన్యూ చేయొచ్చు, ఒకవేళ ఈ జన్మలో పరిపూర్ణత పొందలేకపోయినా. ఇలా భక్తి అనేది కూడా కంటిన్యూ అవుతూ ఉంటుంది. ఒకవేళ వెనకటి జన్మ నుంచి మనకేం బ్యాలెన్స్ లేదనుకోండి, లేనప్పుడు కేవలం యాదృచ్ఛికంగా ఒక వ్యక్తి శుద్ధ భక్తి బోధనల పట్ల అనుకోకుండా అటాచ్మెంట్, ఆసక్తి రావచ్చు. ఒకవేళ మనకి ప్రీవియస్ జన్మ నుంచి ఏమి రాకపోతే ఈ జన్మలో మనకి ఏ భక్తుడి మాటలో విని మనం వాళ్ళ వైపు అట్రాక్ట్ అవ్వచ్చు ఆ భక్తి మార్గానికి. అలాగే అతన్ని భక్తుడిగా అప్పుడు స్వీకరించడం, అతను భక్తి మార్గంలో పురోగమించడం జరుగుతుంది. అంటే ఇదే జన్మలో కూడా బిగిన్ అవ్వచ్చు. పాస్ట్ జన్మలో ఉంటే కంటిన్యూ అవుతుంది, లేకపోతే ఈ జన్మలో కూడా మనం అలా భక్తి వైపు తిరిగే అవకాశం ఉన్నది. కాబట్టి ఏదైనా ఎవరైనా బోధలు విని కానీ ఏదైనా శ్రవణం చేసి కానీ మనకు ఆ భక్తి కలగవచ్చు. కాబట్టి అతన్ని భక్తుడిగా స్వీకరించవచ్చు అని చెప్తున్నారు. భక్తి మార్గంలో పురోగమనం కూడా సాధ్యపడుతుందట. భగవద్గీత భాగవతంలో కూడా వాటిని అర్థం చేసుకున్నప్పుడు సహజంగానే కొంత ఆ రుచి ఉన్న వ్యక్తులకు మరి ఆ భక్తి మార్గం సాధ్యపడుతుంది అంటున్నారు. సో శ్రవణం అనేది చాలా ఇంపార్టెంట్. రాత్రి ఆయన ఈ మాట కూడా చెప్పారు. ఏది ఒక ప్రశ్న, దీక్ష అనేది అవసరమా
తప్పనిసరిగా అని ఎవరో ఒకరు అడిగారు. అడిగినప్పుడు ఏం చెప్పారంటే అన్నిటికంటే అంటే ముఖ్యమైన విషయాలు ఏమిటి భక్తి మార్గంలో అంటే మరి శ్రవణము, కీర్తనము, సాధు సాంగత్యం, భక్త సాంగత్యం, ఆ తర్వాత మరి ఆశ్రయ దీక్ష అన్నారు. సో ఒకవేళ మీరు అది చేయలేకపోయినా ఈ శ్రవణ కీర్తనలు, ఈ భక్తుల సాంగత్యంలో మీరు పర్ఫెక్ట్ అయినా కూడా పర్వాలేదు. కాకపోతే దీక్ష అంటే మనం శ్రవణం చేయాలి అంటే గురువు దగ్గర నుంచి శ్రవణం చేయాలి కాబట్టి నీకు గురువు ఉపదేశం ఉపయోగపడుతుంది అని ఆన్సర్ చెప్పారు. సో ముఖ్యమైనది ఏమిటి అంటే శ్రవణ కీర్తనలు. కాబట్టి ఈ భాగవతం, భగవద్గీత లాంటి పుస్తకాలు సరి అయిన వాళ్ళ దగ్గర నుంచి విని అర్థం చేసుకోవడంతో మనం భక్తి పెంచుకోవచ్చు అంటున్నారు. సో మరి అంతేగాని ఊరికినే మనం వాదాలు, ఈ తార్కిక చర్చలు ఇటువంటివి వినడం అలవాటు చేసుకోవడం వల్ల అంతగా భక్తి అనేది పెంచుకోలేము. అది కొంచెం కష్టమే ఆ మార్గంలో అంటున్నారు. సో ఈ అంశాన్ని సమర్థించడానికి మరి ఇంతకుముందు ఈ పూర్వాచార్యులు చాలా ప్రామాణికమైన వ్యాఖ్యలు చాలా ఇచ్చారు మనకి ఈ పాయింట్ని సమర్థించడానికి. ఏది? శ్రవణ కీర్తనల ద్వారా మనకు భక్తి సాధ్యపడుతుంది అన్న పాయింట్. కాబట్టి అందరూ కూడా ఏం అంగీకరించారంటే ప్రతి వ్యక్తి మనసులో కొన్ని వాళ్ళ మనసులో కలిగే ఆలోచన వల్ల కానీ, సంకల్పాల వల్ల కానీ ఏర్పడే విశ్వాసాలతో వాళ్ళు నడుస్తూ ఉంటారు. అంతే కదా, మన మైండ్లో ఉన్న థాట్స్ని బట్టి మన యొక్క నిర్ణయాలు, సంకల్పాలు బట్టి మనం ప్రవర్తిస్తూ ఉంటాం. అంతేగా, మనసు ఇది అని చెప్పినప్పుడు మనసులో ఆలోచన బట్టి నిర్ణయం చేసుకుంటాం, సంకల్పం చేసుకుంటాం, సంకల్పాన్ని బట్టి మనం యాక్ట్ అవుతాం కదా. సో అలా చెప్తూ ఏమంటున్నారంటే అంతకంటే గొప్ప తార్కికుడైన ఇంకొక వ్యక్తి వచ్చి మనకంటే ఎవరైనా తార్కికుడు వచ్చాడనుకోండి, ఫిలాసఫర్ లాంటి వాళ్ళు వచ్చి ఈ మన నిర్ణయాలన్నీ త్రోసివేసి ఇంకొక కొత్త సిద్ధాంతాన్ని మళ్ళీ స్థాపించవచ్చు. ఈ విధంగా ఈ తర్క మార్గం అనేది ఫాలో అయ్యాము అంటే దానికి ఒక లిమిట్ అనేది లేదు. ఎవరికి వాళ్ళు వచ్చి కొత్త కొత్త సిద్ధాంతాలు చెప్పొచ్చు అంటున్నారనమాట. అందుకని భక్తికి ఇది అంత సురక్షితమైన మార్గం కాదు. భక్తి పెంచుకోవాలంటే ఈ తర్కవాదాలు ఇవన్నీ వినడం అనవసరం. ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా ఏదో తర్కాలు చెప్తూ ఉంటారు. అందుకని భాగవతమే ప్రామాణికమని భాగవతాన్ని అనుసరించండి, అది చాలు. ఇవి అవి అంటూ మనం 10 తర్కాలు వినక్కర్లేదు అని చెప్తున్నారు. సో రూపగోస్వామి కూడా భక్తిని గురించి ఒక సాధారణ వివరణ ఇచ్చారనమాట. ఏమని? భక్తిని సాధన భక్తి, భావభక్తి, ప్రేమ భక్తి అని చెప్పుకున్నాం కదా. అలా ఆయన ముందుగా సాధనా భక్తి గురించి వివరించారు. కాబట్టి ఫస్ట్ ఏం చెప్పారు? ఈ తర్కాలన్నీ వద్దు, సింపుల్గా శ్రవణం చేయండి, భాగవతం వినండి, భక్తి పెంచుకోండి, భగవద్గీత వినండి, ప్రవర్తన విధానం, జీవన విధానం తెలుసుకోవడం. అందుకని ఈ శ్రవణాలు ఇంపార్టెంట్ అని చెప్తూ సాధన ఈ భక్తి మార్గంలో 1.2.2 అంటే 2వ శ్లోకంలో ఈ చాప్టర్లో సాధనా భక్తి గురించి ఇలా వివరించారనమాట. సో భక్తిని పెంచుకోవడానికి 3 మార్గాలు, 3 రకాలుగా ఉన్నాయి వాళ్ళ స్వభావాన్ని బట్టి. సాధనా భక్తిలో మన ఇంద్రియాలు ఏదో విధంగా ఈ భక్తిలో లగ్నం చేయడమే సాధన. మనం ప్రయత్నపూర్వకంగా మనం ఇంద్రియాలను ఈ భక్తి మార్గంలో పెట్టడానికి ప్రయత్నిస్తాం, సాధన చేస్తాం, ప్రాక్టీస్ చేస్తున్నాం అనమాట. అందుకని సాధనా భక్తి అంటే మన ఇంద్రియాలన్నీ భగవంతుడి సేవలో వినియోగించడం. సో ఎగ్జాంపుల్, మనం ఇంద్రియాల్లో కొన్ని ఏమో జ్ఞానోపార్జనకి, ఇంకా కొన్ని జ్ఞాన అనుభూతి, సంకల్పాలు, నిర్ణయాలు ఇవన్నీ అమలు చేయడానికి ఉద్దేశింపబడ్డాయి ఇంద్రియాలు. అందుకని సాధన అంటే ఏమిటంటే మన మనస్సును, ఇంద్రియాలని కూడా భగవంతుడి భక్తిలో మనం వినియోగించడం. ఎగ్జాంపుల్ ఏం చెప్తున్నారు అంటే ఏదో మనం కృత్రిమంగా ఏదో రూపొందించాలని చేసే సాధన కాదు ఇది. ఉదాహరణకి ఒక చిన్న పిల్లవాడు ఉన్నాడంటే ఆటోమేటిక్గా మెల్లగా నడక నేర్చుకుంటాడు. ఈ నడక అతని మరి మనిషి యొక్క సహజ స్వభావం కదా. పుట్టిన దగ్గర నుంచి పక్కకు తిరగాలనే కోరిక, బోర్లా పడాలనే కోరిక, ప్రాకాలనే కోరిక, లేచి నడవాలనే తత్వము ఉంటుంది ఆటోమేటిక్గా. ఎవరు నేర్పిస్తాం? చిన్నపిల్లలకి మనం ఎవరు నేర్పించం, వాళ్ళే నేర్చుకుంటారు. సో ఇది స్వభావం అన్నమాట. నడవగల శక్తి వాళ్ళకి స్వతసిద్ధంగానే
ఆ పుట్టిన బిడ్డలో ఉంటుంది. కొంచెం సాధనతో అతను నడవడం మెల్లగా ఆ బిడ్డ నేర్చుకుంటాడు. అదేవిధంగా ప్రతి జీవిలోనూ భగవంతుడి పట్ల భక్తి భావం అనేది స్వతసిద్ధంగా ఉంది. ఎందుకు? మన అందరి ఆత్మతత్వమే భక్తి అంటే ఆ నిష్కల్మష ప్రేమతత్వం. అదొకటి మనం బాగా జీర్ణించుకోవాలి. భక్తి అంటే ఏమిటి అంటే ఆ భగవత్ తత్వం, ఇందాక చెప్పుకున్నాం కదా, స్వార్థ ప్రేమ కాకుండా, రాగం కాకుండా, రాగద్వేషాల్లో పార్ట్ అయిన రాగం కాకుండా శుద్ధ ప్రేమ తత్వం. సో అది మరి మన ఆత్మ స్వభావం అదే కదా, సచ్చిత్తానంద తత్వం. అందుకని స్వతసిద్ధంగా మనలో ఉంది కాబట్టే మనం ఆనందం అనేది మన సహజతత్వం అని చెప్పుకుంటున్నాం కదా. ఉదాహరణకి అందుకే మనం ఎక్కడైనా ఒకవేళ బజార్లో ఎవరైనా వ్యక్తి గట్టిగా బాధపడుతూ ఏడుస్తూ ఏదైనా చూసామంటే మనం వండర్ అవుతాం, ఏమిటి ఇతను ఇంత దుఃఖపడుతున్నారు, ఈవిడ ఇంత దుఃఖపడుతుంది, ఏదైనా కారణం ఏంటో పాపం అనుకుంటాం. అదే ఎవరైనా సంతోషంతో ఉన్నప్పుడు దాని గురించి మనం వాళ్ళు ఏదో చాలా హ్యాపీగా ఉన్నారు అనుకుంటాం, అదేదో వింత అనుకోం. ఎందుకు? మన సహజ స్వభావమే ఆనందం కాబట్టి. ఏడవడం మన స్వభావ సిద్ధం కాదు కదా. జనరల్గా మనిషి ఎప్పుడు సహజంగా ఆనందం అనేది మన స్వభావ సిద్ధం. సో ఈ భక్తిభావం, ఈ నిర్మల ప్రేమతత్వం స్వతసిద్ధంగా ప్రతి ఒక్కళ్ళలో ఉన్నది. దానికి ఎగ్జాంపుల్ మనం ఈ చిన్న పిల్లవాళ్ళు వాళ్ళు మరి నడవడానికి పాకడానికి ప్రయత్నాలు ఎలా చేస్తున్నారు అని అంటే వాళ్ళ స్వభావంలోనే ఉంది అన్నది ఒకటి ఎగ్జాంపుల్ కూడా చెప్పారు. అయితే కొంతమంది కొండ జాతుల వాళ్ళు, ఆది జాతుల వాళ్ళు, అనాగరికులు కూడా ఈ ప్రకృతి నియమాలలో గోచరిస్తూ ఒక అద్భుత శక్తిని భక్తి ప్రపత్తులతో వాళ్ళు కూడా మరి ఆరాధిస్తూ ఉంటారు. వాళ్ళు అమ్మవారు అన్నిటూ ఈ భౌతిక ప్రకృతి శక్తిని వాళ్ళు కూడా ప్రతి ఒక్కరూ భగవంతుణ్ణి ఇలా ఆరాధిస్తారు. ఈ అద్భుత దృశ్య సంఘటన వెనక ఏదో ఒక అంటే ఈ భౌతిక శక్తి వెనక ఏదో ఒక పరమశక్తి ఉంది అని వాళ్ళు కూడా గ్రహించుకున్నారు. కాబట్టి చైతన్యం భౌతిక బంధాలతో మరి మలినమైన వారిలో అవ్యక్త స్థితిలో ఉంది. ఈ భౌతిక అటాచ్మెంట్స్లో ఉండి భక్తిభావం ఇంకా మనకి భగవంతుడి వైపు దృష్టి మరలకపోయినా లోపల నిద్రాణమై ఉన్నది అవ్యక్త స్థితిలో అందరిలోనూ ప్రతి జీవిలోనూ గోచరిస్తూనే ఉంది. దానినే మనం క్లీన్ చేసి పవిత్రం చేసి వెలికి లాగగలిగితే అదే ఈ భక్తి, కృష్ణ చైతన్యం అనొచ్చు, ఏదైనా కానీ అది దానిని బయటికి తీయడమే భక్తి మార్గం అంటున్నారు. కాబట్టి ఇప్పుడు చిన్నపిల్లవాడు కొంచెం ప్రాక్టీస్తో నడకెలా నేర్చుకుంటాడో మనం కూడా మన ఇంద్రియాల్ని, మనస్సును వినియోగించడంలో కొన్ని ప్రిన్సిపల్స్, నిర్దిష్టమైన విధానాలు కొన్ని పాటించాలి. పాటించినప్పుడు తద్వారా మనం ఈ ప్రేమతత్వాన్ని జాగృతం చేసుకోవచ్చు. ఎప్పుడైతే మన సెన్సెస్ని, మైండ్ని కంట్రోల్ చేసుకోగలుగుతాము అని చెప్తున్నారు. కాబట్టి స్వతసిద్ధంగా నడవలేని శక్తి ఉన్న వాళ్ళు అభ్యాసం వల్ల శక్తి లేనప్పుడు అభ్యాసం వల్ల నడవలేరు. అలాగే కేవలం సాధన వల్ల మాత్రమే ఈ భగవత్ ప్రేమను మనం మేల్కొల్పలేం. నిజానికి అలాంటి సాధన అనేది ఏదీ లేదు. మనలో లోపల అంతర్గతంగా ఉన్నటువంటి ఆ శరణాగతిని చేసుకునే శక్తిని గనక మనం పెంచుకున్నట్లయితే దానికి విధానాలు ఉన్నాయి. అంటే భక్తిని ఆటోమేటిక్గా తెచ్చి మన హృదయంలో పెట్టుకునే విధానం అంటూ స్పెసిఫిక్గా లేదు. మనం అంటే కొంతమందికి నడిచేసి ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే అందరికీ నడిచే శక్తి లేదు. అలా అందరికీ ఈ భక్తిభావం ఆటోమేటిక్గా అలవర్చుకోలేకపోవచ్చు. కానీ మనం అందరం చేయగలిగింది ఏంటంటే శరణాగత తత్వాన్ని అలవాటు చేసుకోవచ్చు. తద్వారా మనం ఈ భక్తిని పెంపొందించుకోవచ్చు అంటున్నారనమాట. ఎలా ఈ శరణాగత తత్వాన్ని మనం చేసుకుంటాము అంటే కొన్ని విధానాలు ఉన్నాయి. ఆ విధానాలను మనం అంగీకరించి ప్రాక్టీస్ చేసినట్లయితే మనలో నిద్రాణంగా ఉన్న ఈ శక్తి బహిర్గతం అవుతుంది, ప్రకటితం అవుతుంది. ఈ అభ్యాసాన్నే సాధనా భక్తి అంటారు. సో ఈ సాధనా భక్తిలో మనం ఆటోమేటిక్గా ఏదో భక్తిని తెచ్చి మనం ప్రాక్టీస్ చేసి పెట్టుకోవడం కాదు. శరణాగత తత్వంతో భక్తి వస్తుంది కాబట్టి ఆ శరణాగత తత్వాన్ని తెచ్చుకోవడానికి ప్రాక్టీస్ చేయాలి అని చెప్తున్నారు. సో సాధన దేనికి అంటే శరణాగత తత్వానికి. అందుకే భగవంతుడు కూడా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, అన్ని పక్కన పెట్టి ముందు నన్ను శరణు వేయటం చెయ్యి అని చెప్పారు కదా. సో అది ఆ శరణాగత తత్వం వచ్చింది అంటే మనకు ఆటోమేటిక్గా ఆ భక్తి భావం వస్తుంది. సో
మరి మనం ఈ మాయలో ఉండి ఏదో ఒక ఈ మాయ స్థితిలో ఉంటున్నాంగా, ఈ భౌతిక ప్రపంచపు అటాచ్మెంట్స్ తో రాగద్వేషాలు, మరి వీటినే మాయ అంటాము. ఈ సత్వరజస్తమో గుణాల యొక్క ప్రభావంతో ఆ రాగద్వేషాలతో ఉంటున్నాం. భాగవతంలో ఏం చెప్తున్నారు? నూనం ప్రమత్త కురుతే వికర్మ. బద్ధాత్మ నిరంతరం బంధాలకు యాతనలకు దారి తీసే పనులే చేయిస్తూ ఉంటుంది సాధారణంగా. చేయించి మనల్ని ఉన్మాద స్థితిలో ఉంచుతుంది. మన ఆత్మ ఇలా ఈ అటాచ్మెంట్స్ కి బద్ధం అయిపోయి, బౌండ్ అయిపోయి మనతో ఇలాంటి పనులే చేస్తూ ఉంటుంది. కష్టాలు బంధాలు ఏర్పడే కర్మలే చేస్తూ ఉంటుంది. మనం ఆ ఉన్మాద స్థితిలో ఉన్నాము. మన నిజ స్థితిలో అంతా సచ్చితానందమయం కదా. కాబట్టి ఈ భౌతిక ప్రకృతిలో నిమగ్నం అవ్వడం వల్ల మనకి కష్టాలు, అనిత్యాలు, అజ్ఞానులుగా ఉంటున్నాం. ఈ సచ్చితానంద తత్వాన్ని చూడలేకపోతున్నాం. దీనికి కారణం ఏమిటి అంటే వికర్మ. వికర్మ అంటే చెయ్యకూడని పనులు అని చూసాం కదా మనం భగవద్గీతలో కూడా. భగవంతుడే స్వయంగా చెప్పారు. ఏది? అకర్మ, వికర్మ, కర్మ. కర్మ అంటే సకర్మ, శాస్త్రాలు చెయ్యొచ్చు అని చెప్పిన పనులు, శాస్త్రాలు చెయ్యకూడదు అని చెప్పిన వికర్మలు. అకర్మ అంటే ఏ పని ఎలా ఏ విధంగా చేస్తే మనకు బంధాలు అంటావో అలా చేసినప్పుడు అకర్మ అవుతుంది అని చెప్పి చూసాం. అకర్మ అంటే పని చేయకుండా కూర్చోవడం కాదు, పని చేస్తూనే బంధాలు కలిగించుకునే విధంగా పని చేయడం. ఎప్పుడు సాధ్యపడుతుంది అది? ప్రతిఫలాపేక్ష లేకుండా చేయగలిగినప్పుడు. సో ఇక్కడ వికర్మ గురించి చెప్తున్నారు. చేయకూడని పనులు. మనం ఎందుకు ఇలా కష్టాలతో ఇవన్నీ అనుభవిస్తున్నాం ఈ అజ్ఞానంతో అంటే ఈ వికర్మల వల్ల. అందుకని సాధన భక్తిని అవలంబించి మనం నిత్యము భగవంతుడికి కొంత సమయంలో మరి ఉదయం ఈ రకంగా ఏదో మంగళహారతి చేయడము, భౌతిక ప్రవృత్తులన్నీ కూడా తగ్గించుకోవడం. భౌతిక ప్రవృత్తులు అంటే ఈ మెటీరియల్ థింగ్స్ కోసం మనం అరులు చాచడం, ప్రాకులాటం. ఆ ప్రాకులాటని అంటే కోరికను తగ్గించుకోవడం, ఈ కోరికల్ని క్రమేణా తగ్గించుకోవడం. మరి గురువులు వందనాలు అర్పించడం, ముందు ముందు వివరించబోయే అనేక నియమాలన్నీ కూడా ఇంకా పాటించాలి అని ఇక్కడ క్లుప్తంగా ఒక 2-3 చెప్పారు. ఇలాంటి అభ్యాసం, ఇలాంటి సాధన మనం ఈ భౌతిక ఉన్మాదాన్ని నయం చేస్తాయి. ఇది మెడిసిన్ అన్నమాట, ఈ ఉన్మాదాన్ని నయం చేయడానికి. అంటే స్లోగా భగవంతుడి వైపు మనం మనస్సును తిప్పడానికి కొన్ని భౌతిక పనులు చేయాలి కదా. పూజ, మంగళహారతి, భగవంతుడికి, గురువు గారిని మనకు బాహ్యంగా ఇలా మనం ఉన్నప్పుడు క్రమేణా మానసికంగా కూడా మనం మారటం సాధ్యపడుతుంది. సో ఒక మనోవైద్యుడు అంటే సైకాలజిస్ట్ కనుక ఒక వ్యక్తి యొక్క వాళ్ళ సైకాలజీకి ఏదైనా ప్రాబ్లం వచ్చిందనుకోండి, సైకాలజిస్టుల దగ్గరికి, సైకియాట్రిస్టుల దగ్గరికి వెళ్తూ ఉంటారు కదా. వాళ్ళ యొక్క ప్రాబ్లంని వాళ్ళు ఎలా కుదురుస్తారో అలా ఈ సాధన భక్తి ఈ మాయామోహితులమైపోయి భ్రాంతిలో ఉన్న మన అందరి యొక్క ఉన్మాదాన్ని ఈ సాధన భక్తి నయం చేస్తుంది. సో ప్రాక్టీస్ చేయాలి ఈ భక్తి మార్గంలో. అంటే శ్రవణ, కీర్తన, సాధు సంగత్వం. నారదముని శ్రీమద్ భాగవతంలో ఈ సాధన భక్తిని ఆయన కూడా ప్రస్తావించారు. అందులో యుధిష్ఠరుడితో ఆయన ఏమన్నారంటే మహారాజా, వ్యక్తి ఏదో ఒక సాధనా విధానంతో మనస్సును భగవంతుడి మీద లగ్నం చేయాలి. ఏదో ఒకటి, మరి ఇది అని కాకపోతే ఒక్కొక్కరికి ఒక్కొక్క మార్గం నచ్చొచ్చు కదా. సో ఏదో ఒక మార్గాన్ని ఎన్నుకుని భగవంతుడి మీద మైండ్ పెట్టడం అది ముఖ్యం. సో ఒక శిష్యుడు మరి తన మనస్సును భగవంతుడి మీద లగ్నం చేయాలి అంటే ఏ రకమైన సాధనలు చేయాలో నిర్ణయించడం ఒక గురువుకి ఆ రెస్పాన్సిబిలిటీ ఉంది. అదే సాధనా భక్తికి ప్రారంభ దశ. ఎందుకు? ఒక్కొక్కరికి ఒక్కొక్క పద్ధతిలో చెప్తే అర్థమవుతుందని టీచర్స్ కూడా తెలుసు కదా. జనరల్గా ఒకళ్ళకి ఈ రకంగా అర్థమైతే ఇంకొకళ్ళకి ఇంకొక రకంగా అర్థం అవ్వచ్చు. సో సరి అయిన మార్గాన్ని ఆ శిష్యుడి యొక్క తత్వాన్ని బట్టి ఆయన బోధించవచ్చు. అయితే ఇందులో ఇక్కడ హరే కృష్ణ కీర్తనని కేంద్ర స్థానంగా ఉన్న ఒక అద్భుత కార్యక్రమాన్ని మరి చైతన్య మహాప్రభు మనకి అందించారు. ఈ హరే కృష్ణ అనే ఈ మంత్రాన్ని, ఈ మహామంత్ర కీర్తం వల్ల చాలా అద్భుతమైన ప్రభావం ఉంటుంది. అది వెంటనే భగవంతుడితో మనకు అనుబంధాన్ని కలిగిస్తుంది. అది సాధనా భక్తికి ప్రారంభ దశ. ఏదో ఒక విధంగా మన మనస్సుని మరి భగవంతుడి వైపు నిలపాలి. కాబట్టి ఈ మహాభక్తుడైన ఈ అంబరీష్ మహారాజ్ కూడా రాజ్య బాధ్యతలు మరి ఎన్ని ఉన్నా కూడా ఆయన భగవంతుడి మీద మనస్సును పెట్టారు.
అందుకే ఆయన అన్ని నవవిధ భక్తులకి కూడా ఆయన ఉదాహరణను చెప్తూ ఉంటారు. ఆయనకు మరి అంత పెద్ద రాజ్యం ఉంది, రాజ్యం ఉన్నప్పుడు ఎన్ని బాధ్యతలు ఉంటాయి, అన్నీ ఉన్నా కూడా ఆయన ప్రతిదీ భగవంతుణ్ణి ఆయన సెంటర్గా కేంద్రంగా చేసుకునే తన బాధ్యతలన్నీ కూడా అలా నిర్వర్తించగలిగాడు. సో అలా భగవంతుడి మీద మనసు నిలపడానికి ప్రయత్నించే ఏ వ్యక్తి అయినా సరే శీఘ్రంగా మరి పురోగమనం చెంది ఆధ్యాత్మిక మార్గంలో సహజ సిద్ధమైన భక్తిని తనలో మేలుకొలుపుకోగలుగుతాడు అని చెప్తున్నారు. ఎవరు ఇలా భగవంతుడి మీద మనస్సు నిలపడానికి ప్రయత్నించి, సో ప్రయత్నం ఉండాలి, సాధన ఉండాలి, అది ఫస్ట్ స్టెప్ అన్నమాట. కాబట్టి ఈ సాధనా భక్తి లేదా భక్తి కూడా 2 రకాలుగా మనం విభజించవచ్చు అంటున్నారు. చూసాంగా మొదట్లోనే సాధనా భక్తిలో 2 రకాలు అన్నారు. అవి ఏంటో ఇక్కడ చెప్తున్నారు. మొదటిది ఏమిటి అంటే ఆధ్యాత్మికాచార్యుడి యొక్క ఆదేశాల ప్రకారం మనం ప్రమాణ గ్రంథాలు అంటే ఈ శాస్త్రాలు, ఈ భాగవతం ఇటువంటి గ్రంథాలను అనుసరించి కొన్ని నియమాలు పాటించడం. అంటే వేదాలు చెప్తాయి కదా, ఇది కరెక్ట్, ఇది చేయండి, మనం లేవడము, వేదాలు చదవడము కొన్ని ఉంటాయి కదా, ఆ రకంగా ఆ విధులన్నీ పాటించడం. ఈ విధులను నిరాకరించడం అనే ప్రశ్నే లేదంటున్నారు. ఇవన్నీ పాటించందే మనం ఈ మార్గంలో ఉండలేము. ఈ సాధనా భక్తినే వైదీ భక్తి అంటారట. ఎలాంటి ప్రశ్నలు అడగకుండా మనం విధిగా వీటన్నిటిని ఇదెందుకు చేయాలి, అదెందుకు చేయాలి అనే రీజన్లన్నీ పక్కన పెట్టి ప్రశ్నలన్నీ వేదాలు, ప్రామాణిక గ్రంథాలు, గురువు చెప్పిన విధంగా మనం ఈ వైదీ భక్తిని ప్రాక్టీస్ చేయాలి. దీన్నే వైదీ భక్తి అని అంటారు. ఇకపోతే సాధనా భక్తిలో 2వ రకం ఏమిటి అంటే రాగానుగ భక్తి. సో ఒకటి వైదీ భక్తి అంటే గురువులు కానీ వేదాలు కానీ చెప్పిన పద్ధతిలో మనం నడుచుకోవడం, ఇది పద్ధతి అని చెప్పినప్పుడు ఎందుకు ఏమిటనే ప్రశ్నలు వేయకుండా ఫాలో అయిపోవడమే. ఏది చెప్పినా, మనం వేదాలు చెప్పినా గురువులు చెప్పినా మనం ఫాలో అయిపోవాలి. సో సాధనా భక్తిలో 2వ రకం ఏమిటి అంటే రాగానుగ భక్తి. వైదీ భక్తి చూసాం. రాగానుగ భక్తి అంటే విధింపబడిన నియమాలను పాటిస్తూ ఒకానొక తరుణంలో సాధకుడికి మరి భగవంతుడితో ఈ నియమాలు పాటిస్తూ ఉన్నప్పుడు ఒక టైంలో మరి క్రమేణా మనం పర్ఫెక్ట్ అయితే ఆ సాధనలో భగవంతుడితో అనుబంధం ఏర్పడుతుంది. సో ఈ భక్తిని సహజమైన ప్రేమతో మనం ప్రారంభిస్తాం అన్నమాట ఇక్కడ. అంటే వైదీ భక్తిలోనేమో నియమాలు పాటిస్తూ క్రమేణా భగవంతుడితో అనుబంధాన్ని ప్రాక్టీస్తో అలా పెంచుకుంటాం, ఏర్పరచుకుంటాం బంధాన్ని. ఇక్కడ సహజమైన ప్రేమతో మొదలవుతుంది అనమాట రాగానుగ భక్తి. అంటే కొందరికి మరి భక్తులు ఉన్నారు కదా, మనం చూస్తాం తుకారాము ఇటువంటి వాళ్ళంతా గొప్ప భక్తులు, రామదాసు, మరి వీళ్ళందరికీ ఆటోమేటిక్గా వచ్చేసింది ఆ భగవంతుడి మీద ఆ భక్తి. మరి హనుమాన్జీ కానీ వీళ్ళందరికీ అంటే సహజంగా రాగానుగ సహజ ప్రేమతో వచ్చింది వాళ్ళకి భగవద్భక్తి. ఉదాహరణకి ఒక భక్తి ఉదయాన్నే లేచి హారతి చేయమని గురువుగారు చెప్పారనుకోండి, ఏదో మొదట్లో గురువుగారు చెప్పారు కదా అని ఏదో ఉదయాన్నే లేచి విగ్రహారాధనలు ఆరతి చేస్తూ ఉంటారు. అయితే క్రమంగా వాళ్ళకి భగవంతుడి మీద నిజమైన ప్రీతి, అనుబంధం రోజు చేసినప్పుడు మరి ప్రాక్టీస్తో మనం యద్భావం తద్భవతి అంటారు కదా, ఇదే మనం ఆలోచిస్తూ చేసినప్పుడు ఆటోమేటిక్గా మనకు ఆ భావం ఇంకిపోతుంది మన సిస్టంలో. కాబట్టి అలా భగవంతుడి మీద నిజమైన ప్రేమ, అనుబంధం ఏర్పడతాయి. ఇలాంటి ప్రీతి వచ్చిన వెంటనే మనకి ఇంకా భగవద్ పూజ మీద శ్రద్ధ పెరగవచ్చు, విగ్రహాలు ఇంకా అలంకరించవచ్చు, ఇలా రకరకాలుగా ఇంకా భగవంతుడికి ఇటువంటి సేవ చేయాలనే ఆలోచనలు కలుగుతూ ఉంటాయి. మరి రోజు ఉదయాన్నే లేచి హారతి ఇచ్చామనుకోండి, ఇచ్చినప్పుడు క్రమేణా మనకు మన హారతి మీద, మన మందిరం మీద ఇంట్రెస్ట్ పెరుగుతాయి కదా. మరి పూజ శ్రద్ధగా చేసే వాళ్ళని మనం చూస్తూనే ఉంటాం. చేస్తున్నప్పుడు ఆ మందిరాన్ని ఇంకా అందంగా డెకరేట్ చేయాలి, విగ్రహాలను డెకరేట్ చేయాలి, దండ తీసుకొచ్చి వేయాలి, పూలు గట్టి వేయాలి, ఇవన్నీ వస్తూ ఉంటాయి. ఇదంతా కూడా సాధనా భక్తిలో భాగమే అయినా కూడా అతను ప్రేమపూర్వకమైన సేవలోనే సహజత్వంగా అనిపిస్తుంది. ఇదంతా ప్రాక్టీస్తో నేర్చుకుంటున్నాం అనమాట. అయితే భగవంతుడి యొక్క నిజమైన ప్రేమ ఆయన పట్ల ఉంటేనే అదే నిజం, సహజత్వం, అది సహజమైన ప్రేమ. అందుకనే సాధనా భక్తిలో
రెండు రకాలు, వైదీ భక్తి, రాగానుగ భక్తి అంటే సహజ భక్తి. వైదీ భక్తి అంటే ప్రాక్టీస్తో వేదాలు గురువులు చెప్పిన పద్ధతిలో వెళ్తూ భక్తి పెంచుకోవడం. రాగానుగ భక్తి అంటే సహజంగా భగవంతుడి మీద ఆ ప్రేమతో వచ్చిన భక్తి. సో ఈ సాధన భక్తిలో మొదటి దశ వైదీ భక్తి గురించి మళ్ళీ ఏం చెప్పారంటే, భగవంతుడి పట్ల ఎలాంటి అనుబంధం సహజమైన ప్రేమ కానీ లేవనుకోండి, అలాంటప్పుడు కేవలం గురువు ఉపదేశంతో ఈ ప్రామాణిక గ్రంథాల పట్ల శ్రద్ధతో మనం గనక ప్రయత్నిస్తే అది వైదీ భక్తి అని చెప్పి ఒక డెఫినేషన్ ఇచ్చారు మళ్ళీ వైదీ భక్తి గురించి రూప గోస్వామి. సో ఈ వైదీ భక్తి నియమాలన్నీ కూడా భాగవతంలో వివరించబడ్డాయి. అంటే ఈ మార్గాన్ని ప్రాక్టీస్తో ఫాలో అవ్వాలి. ఈ సహజ భక్తి మనకి ఏమిటో తెలియడం లేదే, ఇంత ప్రేమ రావడం లేదే అని మనకి ఫీలింగ్ వస్తే మనకి వైదీ భక్తి మార్గం చెప్పారు. ఈ వైదీ భక్తి నియమాలు భాగవతంలో కూడా వివరించారనమాట. ఇప్పుడు మరి పరీక్షిత్ మహారాజుకి మరి చివరిలో ఆయనకి 1 వీక్ ఆయుష్ మిగిలినప్పుడు సుఖదేవ గోస్వామి ఈ నియమాలన్నీ కూడా ఆయనకి ఈ వైదీ భక్తి నియమాలు ఉపదేశించడం జరిగింది అట. ఆయన ఒక వారంలో మరణిస్తాననగా మరి సుఖదేవ గోస్వామిని కలవడం, ఏం చేయాలి నేను ఈ మరణానికి ముందు మరి అని అడిగినప్పుడు ఎంతో మంది మహర్షులు కూడా అక్కడికి వచ్చారు ఆ సమయంలో. కానీ ఎవరూ కూడా ఆయనకు సరైన ఉపదేశాన్ని ఇవ్వలేకపోయారు ఆయన ప్రశ్నకు. అప్పుడు సుఖదేవ గోస్వామి ఇలా ఉపదేశం చేశారనమాట. మహారాజా, నువ్వు నిర్భయంగా మరణాన్ని ఎదుర్కోవాలి అనుకున్నావు అనుకో. అంటే ఒక్కొక్కసారి మరణ సమయంలో చాలా మందిని మనం భయపడవచ్చు. కాబట్టి నువ్వు ఇక భయం లేకుండా నువ్వు మరణాన్ని ఎదుర్కోవాలి అంటే వెంటనే నువ్వు భగవన్నామ శ్రవణ కీర్తన స్మరణ ప్రారంభించు అని ఆయన సుఖదేవ గోస్వామి సలహా ఇచ్చారు. సుఖదేవ మహాముని స్వయంగా వ్యాసదేవుడి పుత్రుడు హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ నువ్వు భగవంతుని స్మరించే వ్యక్తికి అందుకని ఏ క్షణంలోనైనా సంభవింపగల మృత్యువు పట్ల వాళ్ళకి ఎటువంటి భీతి కూడా ఉండదు అని చెప్తున్నారు. అంటే మరి సుఖదేవ మహాముని కూడా చెప్పారుగా, నీకు భయం అనేది లేకుండా మరణాన్ని ఎదుర్కోవాలంటే భగవన్నామ శ్రవణ కీర్తన స్మరణ ప్రారంభించు. సో ఈ నామాన్ని మనం స్మరిస్తూ ఉంటే ఎప్పుడు సంభవింపబోయే మృత్యు పట్ల మనకి భయం ఉండదు అంటున్నారు. సో సుఖదేవ గోస్వామి ఇక తన ఉపదేశంలో భగవంతుడే దేవాదేవుడు మరి కృష్ణుడు ఆయన, అందుకని శ్రీకృష్ణుని స్మరించు అని చెప్పి ఆయనకి బోధించారనమాట. దేవతలను గురించి శ్రవణం చేస్తూ స్మరించమని చెప్పలేదు. కాబట్టి అంటే ఇక్కడ ఆది దేవుణ్ణి నువ్వు స్మరించుకో అని చెప్పి, భగవంతుణ్ణి శ్రీకృష్ణుని స్మరించుకో అని చెప్పి చెప్పారు. భాగవతంలో విష్ణునామస్మరణ ఒక్కటే కర్తవ్యం అని భాగవతం చెప్తోంది. సో భాగవతంలో ఎక్కువగా విష్ణునామమే మరి వాడబడింది కాబట్టి అది ఆ భాగవతమే మరి మనకి ప్రామాణికం అంటున్నాం. అక్కడ విష్ణునామమే వాడబడింది అంటే కృష్ణనామమే అని చెప్పి చెప్తున్నారు. తస్మాత్ భారత సర్వాత్మా భగవాన్ ఈశ్వరో హరి శ్రోతవ్య కీర్తితవ్యశ్చ నట్మర్తవ్యశ్చ అవ్యశ్చేక్షతా భయం. సో మృత్యు భయాన్ని దాటాలి అంటే నువ్వు కాబట్టి అందరిలో ఉన్న ఈ భగవంతుని ఈశ్వరుణ్ణి హరిని శ్రోతవ్య కీర్తితవ్యశ్చ ఆయన గురించి శ్రవణం చెయ్యి, విను, కీర్తన చెయ్యి. నట్మర్తవ్యశ్చ అంటే ఆయనని స్మరించు అని చెప్పి చెప్తున్నారనమాట. సో మృత్యు భయాన్ని దాటాలి అంటే సుఖదేవ మహాముని ఈ రకంగా పరీక్షిత్ మహారాజ్కి ఉపదేశించారు. భగవంతుడి సర్వాత్ముడు అని కూడా ఇక్కడ అన్నారుగా, సర్వాత్మ భగవాన్ ఈశ్వరో హరి. సో ప్రతి ఒక్కళ్ళ హృదయాల్లో ఉండే పరమాత్మ, అందుకే సర్వాత్మ అని అన్నారు. సో అందుకని ఏదో రకంగా మనం ఇలా భగవంతుడితో సంబంధాన్ని ఏర్పరచుకున్నట్లయితే ఆయన మనల్ని ఆ ఆపదలన్నీ మన కష్టాలన్నిటిని తొలగిస్తారు. అంటే ఈ కష్టాల వల్ల మనకి ఏ ఫీలింగ్ రాని ఆనందానికి తీసుకువెళ్తారు అని. కష్టాలన్నీ వైప్ చేసేసి మనం ఎప్పుడు లగ్జరీస్ సుఖాల్లో ఉంటామని కాదు, కష్టాలనేవి వచ్చినా పట్టించుకొని అవి మనల్ని బాదర్ చేయని స్థితికి మన ఆనందానికి ఆటంకం కలిగించిన స్థితికి వెళ్తాం. భగవద్భక్తుడు వాళ్ళకి పరాజయం లేదు అని చెప్పి భాగవతం కూడా
భగవద్గీతలో కూడా చెప్పారు కదా, నమే భక్త ప్రణశ్యతి, నా భక్తుడు ఎప్పుడు కూడా నాశనం కాడు అని. అంటే పరాజయం ఇతరులకి వస్తుంది అంటే భక్తులు కాని వాళ్ళకి మరి మానవ జన్మ ఎత్తి మనం జనన మరణ చక్రం నుంచి విడవడకుండా ఈ బయటపడి సువర్ణ అవకాశాన్ని, ఎవరైతే బయటపడకుండా ఈ సువర్ణ అవకాశాన్ని వదిలేసుకుంటారో ఈ భక్తి మార్గాన్ని, అదే మరి పరాజయం. మనం అంటే ఈ లైఫ్లో మనం అచీవ్ చేయవలసిన గమ్యాన్ని, మనం సాధించవలసిన గమ్యాన్ని సాధించలేకపోతే మరి ఫెయిల్ అయినట్లేగా మన పర్పస్. సో అదనమాట నా భక్తుడు ప్రణశ్యతి అంటే పరాజయం అన్నదానికి. కాబట్టి నియమాలు అలా వ్యక్తి ప్రకృతి నియమాలు తన ఎట్టి పరిస్థితుల్లోకి నెట్టివేస్తున్నాయో మనం అర్థం చేసుకోలేము ఆ మాయలో ఉంటే, ఈ ప్రకృతిని అని చెప్తున్నారు. కాబట్టి ఒక వ్యక్తి మానవ జన్మలో మనం ఈ భక్తిని సాధించలేదు అని అనుకోడు. సాధించలేదని అనుకున్నాం అనుకోండి ఒకవేళ, అప్పుడు 84 లక్షల జీవరాశులతో కూడిన జనన మరణ చక్రంలోకి మళ్ళీ నెట్టివేయబడతాం. ఒకవేళ మనం ఆ పర్ఫెక్షన్ తెచ్చుకుంటే మళ్ళీ చక్రం నుంచి బయటపడతాం. అదే పర్ఫెక్షన్ తెచ్చుకోలేకపోతే మళ్ళీ ఆ చక్రంలో ఉంటాం. ఇక మన యొక్క కర్మానుసారం మళ్ళీ మానవ జన్మే వస్తుందని గ్యారంటీ లేదు. ఇంకా ఉన్నత జన్మ రావచ్చు, ఇంకా అధమ జన్మ రావచ్చు. 84 లక్షల జీవరాశులు ఏదో ఒకటి వస్తుంది మన కర్మలను అనుసరించి. కాబట్టి మన ఆధ్యాత్మిక నిజస్వరూపం మళ్ళీ అడుగుని పడిపోతుంది. మళ్ళీ తిరిగి ఒక మొక్కగానో జంతువుగానో పక్షిగానో పుట్టామనుకోండి, ఇక ఎలా పుడతామో కూడా ఇక మనకు తెలియదు. అంటే మనం సరి అయిన మార్గంలో లేకపోతే. కాబట్టి మనలో సహజంగా ఉన్న ఈ భక్తిభావం అందరిలో సహజంగా ఉందంటున్నారు కదా, దాన్ని మేల్కొల్పడానికి మరి మన మనస్సుని ఏదో ఒక రకంగా భగవంతుడి పైన లగ్నం చేయడమే మన ప్రథమ కర్తవ్యం. అన్నిటికంటే ముఖ్యమైన పని. ఆ పని ఉంది, ఈ పని ఉంది, టైం లేదు అనుకుంటాము, కానీ అన్నిటికంటే ముఖ్యమైనది ఇది మానవ జన్మకి. కాబట్టి అలా చేసినప్పుడు మనం మృత్యు భయాన్ని జయించగలుగుతామని రూప గోస్వామి చెప్పారు. సో మరణానంతరం కూడా ఏం జరుగుతుందనేది మనకు తెలియదు కదా కరెక్ట్గా. కాబట్టి మనం పూర్తిగా ఈ ప్రకృతి నియమాల అధీనంలో ఉన్నాం. అందుకని భగవంతుడు ఒక్కడే ఈ నియమాలన్నీ కూడా కంట్రోల్ చేయగలిగింది ఎవరు? భగవంతుడే. కాబట్టి మనం భగవంతుని శరణు వేయినట్లయితే ఈ భయంకర జనన మరణ చక్రంలోకి మళ్ళీ నెట్టివేయబడే ప్రమాదం ఉండదు. భగవద్గీతలో కూడా చెప్పినట్లుగా శ్రద్ధగల భక్తుడు తప్పనిసరిగా కృష్ణధామాన్ని చేరుకుంటాడు. ఇదే మార్గం పద్మపురాణంలో కూడా ఉపదేశింపబడింది. అందుకని మనం ఎప్పుడూ కూడా భగవంతుని స్మరిస్తూ ఉండాలని పద్మపురాణం కూడా చెప్పింది. ఇలాంటి స్మరణనే ధ్యానం అని అంటారు. విష్ణువుపై మనస్సును లగ్నం చేసి ధ్యానం చేయాలి అని పద్మపురాణం కూడా ఉపదేశించింది. సో నిరంతరం విష్ణుమూర్తి రూపంపై ధ్యాన సహితంగా మనస్సును నిలిపి ఉంచాలి. ఒక క్షణం కూడా ఆయన్ని మర్చిపోకూడదని పద్మపురాణం ఉపదేశిస్తుంది. ఇలాంటి చైతన్య స్థితే సమాధి అవస్థ. అంటే పరిపూర్ణ భక్తిలోకి వెళ్ళినప్పుడు ఇక వాళ్ళ మైండ్ భగవంతుడి మీద ఆ రకంగా ఎప్పుడు సెట్ అయి ఉండటాన్ని, అది లాస్ట్ అల్టిమేట్ స్టేజ్ భక్తిలో సమాధి స్థితి. మనం ఇలా కొంతమంది భక్తులు ఆ స్థితికి వెళ్ళిన వాళ్ళని చూసాం. వాళ్ళు ఎప్పుడు నిత్యానందంలోనే ఉంటారు. ఎందుకంటే అలా నిత్యము భగవద్భక్తిలో పరాకాష్ఠ చెందిన వాళ్ళు కాబట్టి మనం ఎప్పుడు భగవంతుని స్మరించడానికి వీలుగా మన జీవిత కార్యకలాపాలని మనం మలుచుకోవాలి. మరి మనకి ఇవన్నీ కుదురుతాయా, ఈ పని ఉంది ఆ పని ఉంది అనుకుంటాం కదా. అయితే మనం ఆ ప్రయత్నం చేస్తూ మన లైఫ్ స్టైల్ని ఆ రకంగా మలుచుకోవడానికి మనం ప్రయత్నం చేస్తే కుదురుతుంది. వేర్ దేర్ ఇస్ ఎ విల్ దేర్ ఇస్ ఎ వే అంటారు కదా ఇంగ్లీష్లో కూడా. అలాగే మనకి ఆ శ్రద్ధ అనేది ఉంటే ఆటోమేటిక్గా మనం ఆ మార్గంలోకి వెళ్ళే ప్రయత్నాలు చేసుకుని అది జరిగేటట్లు చేయగలం, మనకి గనక నిజమైన ఆసక్తి ఉంటే. అదే భక్తి మార్గం. మరి ఇప్పుడు చతుర్భుజుడైన విష్ణుమూర్తిపై కానీ లేదా శ్రీకృష్ణమూర్తిపై కానీ ఏదో ఒక మూర్తి పైన మన మనస్సును లగ్నం చేయాలి. ఇలా భగవంతుడైన విష్ణు రూపమైన ఏదైనా ఒకటే, ఏదో ఒక రకంగా భగవంతుని స్మరిస్తూ
ఎలాంటి పరిస్థితుల్లో కూడా ఆయన విస్మరించరాదు. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ మామే వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసిమి అని ఇదే పై 2 మాటలే మళ్ళీ లాస్ట్లో ఈ రకంగా కూడా చెప్పారు. సో ఆత్మ నువ్వు ఈ రకంగా మనసులో నన్ను పెట్టుకుని నన్ను ఆరాధిస్తూ నమస్కరిస్తూ ఉన్నట్లయితే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు అని చెప్పి నువ్వు నా ప్రియమిత్రుడు కాబట్టి నీకు ఈ గ్యారంటీ నేను ఇస్తున్నాను అని లాస్ట్లో కూడా చెప్తారు. సో పద్మపురాణంలో కూడా భగవంతుని ఎల్లప్పుడూ స్మరిస్తూ ఆయన్ని విస్మరించకూడదు. అంటే ఎప్పుడూ ఇక భగవన్నామే ఇంక రెండో మాట మాట్లాడకూడదా, ఇంక మరి ఎలాగూ ఈ లైఫ్లో ఉద్యోగం ఉంది అది ఉంది అవతల వాళ్ళంటే మన కర్మలు ఎప్పుడు మనం చేయాలి, కానీ మైండ్ని ఎంతవరకు ఆ కర్మలు చేయాలో అంతవరకు వినియోగించు. తర్వాత అన్నెసెసరీ విషయాలు పక్కన పెట్టి మనం భగవంతుణ్ణి మనసులో స్థిరపరచుకోవడం. అంటే ఉదాహరణకి ఏం చెప్పుకున్నాం మనం, మన తల్లిదండ్రులు మన పిల్లలు మనకి ఇష్టమైన వాళ్ళు కొందరు ఉంటారు, వాళ్ళందరి పేర్లు ఎప్పుడు పలుకుతూ ఉంటామా, ఎప్పుడు వాళ్ళ ముందే కూర్చుని ఉంటామా, కానీ మన మైండ్లో వాళ్ళు ఎప్పుడు ఉంటారు. అలా భగవంతుని కూడా ఆ ప్రేమతో మనం మనసులో స్థిరం చేసుకోవాలన్నమాట. మనం ఏ పని చేసినా కూడా బ్యాక్ ఆఫ్ ద మైండ్ ఆ భగవంతుణ్ణి పెట్టుకోవాలి. అప్పుడే మనం ప్రతిదీ కూడా ధర్మ మార్గంలో శరణాగతత్వంలో చేయగలుగుతాం. కాబట్టి ఆ రకంగా నిరంతరం భగవంతుని స్మరిస్తూ ఆయన మర్చిపోకుండా మనము పనులు జీవితాన్ని కొనసాగించాలి. ఇలా చేయడం వల్లే మనకు అన్ని విధులు కూడా మనకి సమకూరుతాయి అని చెప్తున్నారు. ఇది ఇప్పుడు మానవ జాతిలో అన్ని వర్ణాల వాళ్ళకి అన్ని ఆశ్రమాల వాళ్ళకి కూడా సమంగా ఈ రూల్ వర్తిస్తుంది. ఏది భగవంతుణ్ణి ఎల్లప్పుడూ మనసులో స్థిరపరచుకుని ఆయన శరణాగత తత్వంతో మనం ప్రవర్తించడం అనేది ఈ ఈ శరణాగత తత్వం ఏ వర్ణం వాడైనా, బ్రాహ్మణుడైనా క్షత్రియుడైనా ఎవరైనా, అలాగే అన్ని ఆశ్రమం సన్యాసాశ్రమం అయినా మరి గృహస్థాశ్రమం అయినా మరి ఏదైనా సరే 4 ఆశ్రమాలు ఉన్నాయి కదా, బ్రహ్మచారి గృహస్థు వానప్రస్థం సన్యాసం, ఇలా ఏ ఆశ్రమంలో ఉన్నా మనం ఏ వర్ణంలో ఉన్నా అందరికీ కూడా సమానంగా వర్తిస్తుంది ఈ రూల్ అంటున్నారనమాట. సో ఇవి అంటే ప్రారంభ దశలో ఉన్నవాడు బ్రహ్మచార లేక ఫైనల్ దశలో ఉన్నవాడు సన్యాస అనే ప్రశ్న కూడా లేదు. భగవంతుని స్మరిస్తూ ఒక్క క్షణమైన ఆయన్ని విస్మరింపరాదు అని చెప్పే ఈ విధి, ఈ రెస్పాన్సిబిలిటీ ప్రతి వ్యక్తికి కూడా పాటించడానికి ఉద్దేశించబడింది. సో బ్రహ్మచర్యంలో వాళ్ళైనా, లాస్ట్ స్టేజ్లో సన్యాసంలో ఆశ్రమంలో ఉన్న వాళ్ళైనా ఎవరైనా సరే ఈ రూల్ ఫాలో అవ్వాలి, భగవంతుడిని ఇప్పుడు కూడా విస్మరించకుండా అని చెప్తున్నారు. సో ఈ ఒక్క నియమాన్ని పాటించామంటే ఆటోమేటిక్గా మిగిలిన విధులు నియమాలన్నీ ఆటోమేటిక్గా వచ్చేస్తాయి. ఏది భగవంతుడిని విస్మరించకుండా ఎప్పుడు మనం మనసులో ఆయన్ని అలక్ష తలుస్తూ ఒక్క క్షణమైన అంటే అంత గాఢంగా ఆయన్ని మనసులో స్థాపించుకున్నప్పుడు ఎలా అంటే ఇక ఉదాహరణ అర్థం చేసుకోవాలంటే మనకి ఇష్టమైన ఫ్యామిలీ మెంబర్స్ మనం వాళ్ళ పేర్లు ఎప్పుడు పలకకపోయినా వాళ్ళు ఏ విధంగా మన మనస్సులో మన హృదయంలో స్థిరంగా ఉన్నారో భగవంతుని కూడా అలా మనం ఎప్పుడు అంతకంటే ఎక్కువగా స్థిరపరచుకోవాలి. ఇది చేయగలిగాము అంటే ఇక ఆటోమేటిక్గా మిగిలిన అన్ని డ్యూటీలు నియమాలు అన్నీ వచ్చేస్తాయి, భక్తికి అవసరమైన విషయాలు అప్రయత్నంగానే అని చెప్తున్నారు. ఎందుకంటే ఆ మిగిలిన విధులు అవన్నీ కూడా ఈ మెయిన్ రెస్పాన్సిబిలిటీకి మెయిన్ విధికి అవన్నీ సేవకులు లాంటివి. కాబట్టి ఈ మెయిన్ విధి మనం సాధించగలిగాము అంటే మిగిలినవన్నీ ఆటోమేటిక్గానే వచ్చేస్తాయి. భాగవతంలో కూడా వివరించారు ఈ విధులు నియమాల వల్ల కలిగే ఫలితాలు. ఏమని, నిమి మహారాజుకి తత్వాన్ని ఉపదేశించడానికి 9 మంది మునులు వస్తారు. అయితే వాళ్ళలో ఒక ఆయన చమస ముని. ఆయన ఈ మహారాజు గారితో ఏమంటారు అంటే, ఈ నిమి మహారాజు ఇది 11th క్యాంటోలో ఉంటుందన్నమాట, ఇది లాస్ట్ స్కందంలో. ఈ చమసముని ఈ నిమి మహారాజుతో బ్రాహ్మణ క్షత్రియ వైశ్య శూద్ర వర్ణాలు 4 కూడా దేవుడి యొక్క భగవంతుడి దేవాది దేవుడు విరాట్ స్వరూపం యొక్క 4 అంగాల నుంచి ఉద్భవించాయి. ఆయన శిరస్సు నుంచి బ్రాహ్మణులు చెప్తారు కదా, మీలో కూడా వినే ఉంటారు. బాహువులేమో క్షత్రియులు,
ఊరువులేమో వైశ్యులు, పాదాలేమో శూద్రులు. అక్కడ పాదాల నుండి శూద్రులు జన్మించారు. అలాగే ఆశ్రమ స్థితిలో ఉన్న సన్యాసులేమో శిరస్సు, మరి వానప్రస్థంలో ఉన్న వాళ్ళు బాహువులు, గృహస్థులేమో ఊరువుల నుండి, బ్రహ్మచారులేమో పాదాల నుండి ఉద్భవించారు అని ఆ నిమి మహారాజుకి చమసముని వివరించారనమాట. ఇలా ఈ రకరకాల వర్ణాలు, ఆశ్రమాలు కూడా వాళ్ళ వాళ్ళ అర్హతలను బట్టి మనకి నిర్దేశించారు. ఈ వర్ణాలన్నీ కూడా ఆధ్యాత్మిక దృష్టితో 4 ఆశ్రమాలు భగవంతుడి చేతే సృష్టించబడ్డాయని భగవద్గీతలో కూడా మనం చూసాం కదా. చాతుర్వర్ణం మయా సృష్టం అని చెప్పి గుణకర్మ విభాగశ అని. అలా భగవంతుడి వివిధ అంగాలు ఆయన కూడా మనకు వివిధ కర్తవ్యాల్ని నిర్వర్తిస్తున్నట్లుగా చెప్తున్నారు. కాబట్టి సమాజంలో రకరకాల ఏ వర్ణం చెందిన వారైనా, ఆధ్యాత్మికమైన వివిధ ఆశ్రమాల్లో ఉన్నవారైనా వాళ్ళ వాళ్ళ అర్హతలను బట్టి, స్థితిని బట్టి వాళ్ళకు వేరు వేరు కర్తవ్యాలు ఉన్నాయి అని చెప్తున్నారు. అయితే ఈ కర్తవ్యాలు అన్నిటికీ కూడా గమ్యం ఒక్కటే. ఎవరు అంటే భగవంతుడే. మరి భగవద్గీతలో కూడా చెప్తారు కదా, భోక్తారాం యజ్ఞ తపస్సాం, ఆయనే అన్నిటికీ పరమభోక్త అని చూసాం. అందుకే బ్రాహ్మణుడైనా శూద్రుడైనా ఎవరైనా సరే వాళ్ళ డ్యూటీస్ వాళ్ళు సక్రమంగా చేసి భగవంతుడికి తృప్తి కలిగించాలి. అంతే కదా. బ్రాహ్మణులకి ఒక రకమైన వృత్తి ఉన్నది, వైశ్యుడికి ఇంకొక వృత్తి ఉన్నది, మరి శూద్రుడికి ఇంకొక వృత్తి ఉన్నది, క్షత్రియుడికి ఇంకొక వృత్తి ఉంది. ఎవరి వృత్తులు వేరైనా వాళ్ళ బాధ్యతలను అందరూ సక్రమంగా నిర్వహిస్తే ఆటోమేటిక్గా వాళ్ళు భగవంతుడికి తృప్తిని కలిగిస్తారు అని చెప్పి భాగవతంలో కూడా చెప్పారు. ఆయనే చరమభోక్త. ఆ అంకిత భావంతో, అర్పణాభావంతో మన డ్యూటీస్ని మనం నిర్వర్తించడం, అదే శరణాగత తత్వం. అర్పించడం, ఆ తర్వాత ఏం జరిగినా భగవత్ ప్రసాదం అనుకోవడమే మరి ఆ శరణాగత తత్వం. అది ప్రాక్టీస్ చేయాలి, అదే భక్తిని ఇస్తుంది అని చెప్పారు కదా మొదట్లోనే. సో భాగవతంలో కూడా ఏం చెప్తున్నారు, 1.2.13లో మనకి ఇదే చెప్పారు. ముఖబాహూరు పాదేభ్య పురుషస్యాశ్రమై సహ చత్వారో జిగ్నిరే వర్ణ గుణై విప్రాదయ పృథక్ యేషాం పురుషం సాక్షాదాత్మ ప్రభవమీశ్వరం న భజంత్య అవజానంతి స్థానాద్ భ్రష్టా పతంత్యథాః అతః పుంభిద్విజా శ్రేష్ఠా వర్ణాశ్రమ విభాగశః స్వనిష్ఠితస్య ధర్మస్య సంసిద్ధిర్హరితోషణం. సో ఇది ఆ బాహువుల నుంచి మరి వీళ్ళు వస్తారు, మరి బ్రాహ్మణులు ఇక్కడి నుంచి వస్తారు అంటూ వివరించి భాగవతం తర్వాత ఏం చెప్తోంది, వీళ్ళంతా కూడా ద్విజులు, శ్రేష్ఠులు, వాళ్ళ వర్ణాశ్రమ విభాగాలు ప్రకారం వాళ్ళు వాళ్ళ ధర్మాన్ని నిర్వర్తించినప్పుడు స్వనిష్ఠితస్య ధర్మస్య సంసిద్ధిర్ హరితోషణం, హరికి సంతృప్తి కలిగించేలాగా, హరితోషణం ఆయనకి సంతృప్తి కలిగించేలాగా వాళ్ళు చేసినప్పుడు సంసిద్ధిత్వం, అసిద్ధత్వం వస్తుంది అని చెప్పి చెప్తున్నారు. ప్రతి వ్యక్తి తన విద్యుక్త ధర్మాలు పాటించాలి. ఈ విధుల వల్లే భగవంతుడికి ఎంత సంతృప్తి కలిగింది అనే అంశంతో మనం వాటి ఫలితాలని పరీక్షించాలి. భగవంతుడు మనం ఎంతవరకు ఆయనకి ప్రీత్యర్థంగా చేస్తున్నాం, ఆయనకి ప్రీతి కలిగిస్తున్నాం, అలా మెజర్ చేసుకోవాలి. అంతేగాని మనకెంత లాభం వస్తుంది, మనకెంత పేరు వస్తుంది అనే భావం కాకుండా మనం ఈ పని చేసినప్పుడు భగవంతుడు మెచ్చుతాడా మనల్ని, ఆయనకి మనం సంతోషం కలిగిస్తామా, ఆయనకి ప్రీతికి కలిగిస్తామా, ఆయన ప్రీత్యర్థం చెయ్యాలి అనే దానిని బట్టి మనం ఎంత ప్రీతి కలిగించే విధంగా చేస్తామో ఆ రకంగా మనకు ఫలితం వస్తుంది అంటున్నారు అనమాట. కాబట్టి ప్రతి వాళ్ళు కూడా వాళ్ళ స్థితికి అనుకూలంగా వాళ్ళకి వీలైనంత వరకు వాళ్ళ డ్యూటీస్ని ఈ రకంగా నిర్వర్తించాలి. సో ఫైనల్గా మనం అందరం గుర్తుపెట్టుకోవాల్సింది ఆ శరణాగత తత్వం అంటే ఏమిటంటే భగవదర్పితం, భగవత్ ప్రీత్యర్థం, మన బాధ్యతలు ఆ రకంగా నిర్వర్తించడం. రెండే మాటలు బ్రెయిన్లో వాటిని మనం ప్రింట్ చేసుకోవాలన్నమాట. హరితోషణం, భగవంతుడికి సంతోషం కలిగించే విధంగా, ప్రీతి కలిగించే విధంగా ఆయనకి అర్పితం చేసి మన బాధ్యతలను మనం చేస్తే అదే భగవత్ తృప్తి, అదే శరణాగత తత్వం. దానిలో నుంచి భక్తి, ఆ నిష్కల్మష ప్రేమతత్వం డెవలప్ అవుతుంది. సో అది లేనప్పుడు అలా మన డ్యూటీస్తోనే భగవంతుడికి మనం ప్రీతి కలిగించాలి. అలా చేస్తూ లేదు అంటే ఇక మనం పతనం చెందుతాము.
అని చెప్తూ ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే, భగవంతుడి శీర్షం నుంచి అంటే శిరస్సు నుంచి బ్రాహ్మణులు ఉద్భవించారు అన్నారు కదా. శబ్ద బ్రహ్మైన వేదాన్ని వాళ్ళు విస్తరణ చేస్తారు. వాళ్ళ యొక్క డ్యూటీ అది. బ్రాహ్మణుడు మరి తల గనక, శిరస్సు గనక వేద శాస్త్రాలు బోధించాలి. భగవంతుడి శిరస్సు కాబట్టి. అలాగే భగవంతుడు ప్రతినిధిగా భోజనాన్ని స్వీకరించాలి. వేద నియమాలు అనుసరించి ఒక బ్రాహ్మణుడు ఆరగించినచో అతని ముఖం ద్వారానే భగవంతుడే ఆరగించాడని మనం గ్రహించాలి. అందుకే బ్రాహ్మణులకి భోజనం పెట్టడం ఇటువంటివి చేస్తూ ఉంటాం. కానీ బ్రాహ్మణుడు భగవంతుడు ప్రతినిధిగా మాత్రమే ఆరగిస్తూ భగవద్గీత సందేశాన్ని లోకంలో వ్యాపింపచేసే తన కర్తవ్యాన్ని మర్చిపోకూడదు. సో ఇలా ఆయన ప్రతినిధిగా మనం బ్రాహ్మణుడు అన్ని తీసుకుంటూ అసలైన డ్యూటీని మర్చిపోకూడదు. భగవత్ సందేశాన్ని లోకంలో వ్యాపింప చెయ్యాలి, అది ఆయన కర్తవ్యం. కాబట్టి గీతా సందేశాన్ని వ్యాపింపజేసే వ్యక్తి భగవద్గీతలో 18.68-69లో చెప్పారు కదా, భగవంతుడు నాకు అతని కంటే ప్రీతిపాత్రుడు లేడు అని. ఐదం పరమం గుహ్యం మద్భక్తేష్యభిదాస్యతి నచ తస్మాన్ మనుష్యేషు కశ్చిన్మే ప్రియకృత్తమః. సో ఇలాంటి వాళ్ళకంటే నాకు ప్రీతిపాత్రుడు లేడు అంటున్నారు. అందుకని అలాంటి బోధకుడు, నిజమైన బ్రాహ్మణుడు, వాళ్ళకు భోజనం పెట్టడం ప్రత్యక్షంగా భగవంతుడికి నివేదన చేసినట్లే అంటున్నారు. అలాగే మాయ యొక్క దాసుల నుంచి ప్రజల్ని కాపాడడం కూడా క్షత్రియ ధర్మం. ఉదాహరణకు అంటే ఎవరినైనా ఇలా భౌతిక మాయలో పడ్డ వాళ్ళని ప్రయత్నించి బయటికి లాగల భక్తుడు, అది క్షత్రియ ధర్మం అంటున్నారు. ఉదాహరణకి అది డ్యూటీ. అలా ఒక నల్లని పురుషుడు గోవును వధిస్తున్నాడు అనుకోండి, పరీక్షిత్ మహారాజా చూసినప్పుడు తన కత్తిని దూసి కలి అనబడే ఆ నల్ల పురుషుణ్ణి ఆయన చంపడానికి ప్రయత్నించారు. అది క్షత్రియ ధర్మం. అంటే ఎక్కడైనా అన్యాయం జరుగుతున్నప్పుడు ఆపడం క్షత్రియుడి యొక్క ధర్మము. ఆపకుండా కూర్చున్నాడంటే క్షత్రియుడు అవ్వడు. కాబట్టి ఈ రక్షణ కల్పించడానికి కూడా ఒక్కొక్కసారి హింస అవసరం అవుతుంది. మరి ఇలా తప్పు చేసే వాళ్ళని శిక్షించాలి, లేదా వాళ్ళు తప్పులు చేస్తారు. కాబట్టి అది క్షత్రియ బాధ్యత. బ్రాహ్మణుడిది అది కాదు. ఆయన వేదాలు, ఈ భగవద్గీత ఇటువంటి ఉపదేశించడం, ఎవరి డ్యూటీ వాళ్ళు చేయాలి. పరధర్మాన్ని కంప్లీట్ గా చేయటం కంటే మన ధర్మం స్వధర్మం సగం చేసినా చాలని కూడా భగవంతుడు కర్మయోగంలో చెప్పారు మనకి. కాబట్టి క్షత్రియ ధర్మం ఏమిటి అంటే ఇలా అన్యాయాన్ని ఆపడం. అలాంటి ప్రయత్నంలో ఒక్కొక్కసారి హింస కూడా అవసరం. అందుకే కురుక్షేత్ర రణరంగంలో కూడా నువ్వు హింసని తప్పదు, ఈ అధర్మాన్ని ఆపడానికి నువ్వు మరి చెయ్యాలి అని చెప్పి భగవంతుడే స్వయంగా చెప్పారు. అలాగే మరి బ్రాహ్మణులు ఉన్నారు, వర్తకులు ఉన్నారు, వైశ్యులు అంటే వాళ్ళు పంటలు పండించడం, వర్తకం, ఇలాంటి వాటి ద్వారా ప్రజలకు అవసరమైన వస్తువులన్నీ పంపిణీ చేస్తూ ఉంటారు. అది వైశ్య ధర్మం. శూద్రులు ప్రజలకు మరి కొంచెం అంటే ఈ మిగిలిన వాళ్ళకంటే మేధాశక్తి అంతగా ఉన్నవాళ్ళు కాదు. అందుకని వాళ్ళు శారీరక శ్రమతో పై వర్ణాల వాళ్ళందరికీ సహాయం చేయడానికి వాళ్ళు ప్రయత్నం చేస్తారు. ఈ రకంగా సమాజంలో అన్ని వర్ణాల వారి మధ్య కూడా పూర్తి సహకారం, వారి ఆధ్యాత్మిక ప్రగతికి అవకాశం కూడా ఇచ్చారు. సో ఎవరి యొక్క నేర్పరితనాన్ని బట్టి, గుణాలను బట్టి వాళ్ళు ఏ పని చేసినా సరే, బ్రాహ్మణుడు భగవద్గీత చెప్తున్నాడని ఆయనకు ఒక్కడికే పుణ్యం రావడం లేదు, ఆయన ఒక్కడే భగవంతుని తృప్తిపరచడం లేదు. వైశ్యుడు తనకున్న బాధ్యతను, తన సేవలను సక్రమంగా చేసినప్పుడు అదే పుణ్యము, అదే ప్రీతి భగవంతుడికి వైశ్యుడు కూడా శూద్రుడు కూడా కలిగించగలడు. కాబట్టి ప్రతి ఒక్కళ్ళకి వాళ్ళ యొక్క కెపాసిటీని బట్టి, గుణాలను బట్టి వాళ్ళ పనులు కేటాయించారు. కానీ ఈ పనులన్నిట్లో ఏ మార్గంలో అయినా భగవంతుడిని మనం ప్రీతి చెందేటట్లు చేసుకోవచ్చు. కాబట్టి వాళ్ళు బ్రాహ్మణుల, శూద్రుల అనే పాయింటే లేదు. నువ్వు నీ బాధ్యత, నీ స్వధర్మాన్ని నువ్వు హరితోషణంగా నువ్వు చెయ్యి. అది భగవంతుడికి శరణాగత తత్వం అని చెప్తున్నారు. అది నీకు ఆ నిష్కల్మష ప్రేమ తత్వాన్ని ఇస్తుంది. ప్రస్తుతం ఈ కలహాలతో ఉన్న కలియుగంలో ఈ పరిస్థితిని మనం ఎలా ఉందో మనం చూస్తున్నాం. ఎవ్వరూ కూడా ధర్మం పాటించడం లేదు. ప్రతి వాళ్ళు కూడా నేనేదో గొప్ప కులం అని ఎంతో గొప్పగా ఫీల్ అవుతున్నారు. కానీ నిజానికి మరి వాళ్ళు ఏ వర్ణానికి చెందిన వాళ్ళు కాదు, వాళ్ళ అహంకారంతో అంటున్నారు. కాబట్టి భగవంతుడితో వాళ్ళకి అసలు ఏ కనెక్షన్ లేకుండా పోయింది. ఇలా మనిషికి మళ్ళీ స్వస్థత చేకూర్చడానికే మరి ఇటువంటి ఈ కృష్ణ చైతన్యం అనేటటువంటి ఈ మార్గాన్ని మన
ఎన్నుకుని సుఖంగా మళ్ళీ జీవించేటట్లు చేయడానికే ఈ ఈ ఉద్యమం, ఈ కృష్ణ చైతన్య ఉద్యమం కూడా ప్రారంభించాము అని ప్రభుపాద ఇక్కడ చెప్తున్నారు. అయితే మానవ జాతిలో మరి వర్ణాశ్రమ ధర్మాలన్నీ సక్రమంగా పాటించడం వల్లే మరి భగవంతుడికి తృప్తి కలిగిస్తామని చెప్పుకున్నాం కదా. సో అంటే మన అలా చేసినప్పుడు ఆటోమేటిక్గా మన జీవిత అవసరాలన్నీ మనకి భగవంతుడే ఇస్తారు అని చెప్పి ఆయనే స్వయంగా ఉద్ధవుడికి ఉపదేశించారు. మరి సమస్త జీవరాశుల్ని పోషించేది భగవంతుడే కదా. అందుకని అందరూ కూడా ఈ రకంగా వాళ్ళ వాళ్ళ విద్యుక్త ధర్మాలు గనక నిర్వర్తించారు అంటే మరి అందుకే అందరూ శాంతివంతంగా సుఖంగా జీవిస్తారు అనడంలో సందేహం లేదు. జీవిత అవసరాలకి ఎలాంటి కొరత కూడా వాళ్ళకు ఉండదు. ఈ లోకమే వైకుంఠంగా మారిపోతుంది. ఎవరి డ్యూటీని వాళ్ళు భగవత్ ప్రీత్యర్థం చేశారంటే మరి ఇది స్వర్గం గాక వైకుంఠం గాక ఎలా ఉంటుంది, అలా మారిపోతుంది. భగవద్ రాజ్యంలో ప్రవేశించకుండానే వాళ్ళు భాగవతంలో ఉపదేశాలని ఈ భక్తి మార్గాన్ని పాటించడం ద్వారా మానవ జాతి అంతా కూడా సర్వశుభాలని పొంది సంతోషంగా ఉండగలరు. మరి ఇక్కడ భగవద్గీతలో కూడా మనకు ఆ యజ్ఞచక్రంలో ఏం చెప్తారు? వేదాల నుంచి భగవంతుడు వేదాలు ఇచ్చారు, వేదాల ద్వారా మనం ఏ పని చేయాలో చెప్పారు. అంటే మరి ఈ వర్ణాశ్రమ ధర్మం ఇదంతా వేదాల్లో వచ్చింది కదా. ఇలాంటి వాళ్ళు బ్రాహ్మణులు, ఇలాంటి వాళ్ళు క్షత్రియులు, ఇలాంటి వాళ్ళు వైశ్యులు, వాళ్ళు చేయాల్సిన పనులు ఇవి అని గుణాలను బట్టి అలా అందరూ ఎవరి పనులు వాళ్ళు సక్రమంగా చేస్తే అది యజ్ఞంతో సమానం. యజ్ఞం చేస్తే వర్షం పడుతుంది, వర్షం వస్తే ధాన్యం వస్తుంది, ధాన్యం వస్తే మరి అందరికీ ఫుడ్ వస్తే సస్యశ్యామలత ఆనందమే కదా. సో అంటే దాని అర్థం ఏమిటి? ఎవరి బాధ్యతను వాళ్ళు సక్రమంగా చేసినప్పుడు సస్యశ్యామలత వస్తుంది. సక్రమంగా చేయడం అంటే ఏమిటి? యజ్ఞంలాగా అంటే ఏమిటి? భగవదర్పితం చేసి హరితోషణంగా చేయడం. ఆయనకి అర్పించామనే శరణాగత తత్వంతో మన కోసం అనుకోకుండా, రెండు ఆయనకి నచ్చే విధంగా చేయడం. భగవదర్పితం, భగవత్ ప్రీత్యర్థం, ఈ రెండు మాటలు మనం గుర్తుంచుకోవాలి. అలా అందరూ చేసినప్పుడు మరి సస్యశ్యామలత, మరి ఇది సర్వశుభాలు, సంతోషమే వస్తుంది మరి అందరూ ఆ మెంటాలిటీతో ఉన్నప్పుడు. కాబట్టి ఉద్ధవుడికి చెప్పిన సందర్భంలో మళ్ళీ భాగవతంలో ఇంకోటి కూడా ఉంది. ఏమనంటే భగవంతుడు, ప్రియమైన ఉద్ధవా, ప్రజలందరూ కూడా ఇలా వేదవిహితమైన కర్మల్లో అంటే వేదాలు చెప్పినటువంటి కర్మల్లో సాధారణ ప్రాపంచిక కర్మల్లోనే నిమగ్నమై ఉన్నారు. అంటే వేదాలు చెప్పినవి ఈ పద్ధతి, ఈ యజ్ఞం చేస్తూ పుణ్యమాయ అని వేదాల్లో కొన్ని ఆ విషయాలు కూడా ఉన్నాయి కదా. అలాంటివో లేదంటే మామూలు ప్రాపంచిక కర్మల్లోన అందరు నిమగ్నమై ఉన్నారు. కానీ ఆ కర్మ ఫలాల్లో దేని చేతైనా వాళ్ళు ఒకవేళ ఈ భక్తిని పొంది నన్ను ఆరాధించారు అంటే తక్షణమే వాళ్ళు ఈ లోకంలోనే కాకుండా ఉత్తర లోకాల్లో కూడా సుఖాలను అనుభవిస్తారు. ఈ మామూలు కర్మల్లో వాళ్ళు ఏ కర్మఫలాల్లో అయినా సరే ఏదో ఒక కర్మఫలంతో వాళ్ళు గనక నన్ను పొందారు అంటే వేదాలు చెప్పిన కర్మల ద్వారానన్నా లేదంటే ఈ సాధారణ ప్రాపంచిక కర్మలైన అంటే మన రెగ్యులర్ డ్యూటీస్ని మనం మామూలు మన యొక్క బాధ్యతల్ని కూడా ఈ భావంతో నిర్వర్తించాము అంటే భగవద్భక్తితో తక్షణమే వాళ్ళు ఈ ఉత్తర లోకంలో, ఈ లోకంలోనే కాకుండా ఉత్తర లోకాల్లో కూడా సుఖాన్ని, తర్వాత లోకాల్లో కూడా సుఖాన్ని అనుభవిస్తారు. ఇందులో ఎలాంటి సంశయము లేదు అని ఉద్ధవుడికి భగవంతుడు భాగవతంలో చెప్పారు. కాబట్టి ఇలా మనకి మన ఓన్ డ్యూటీస్ మనం చేస్తూనే భగవంతుడిని భక్తిని పొందొచ్చు అనేది మనకు అది ఎక్కడో ఏదో అసాధారణ పని చేయాలని లేదు, ఏదో ధ్యానము ఇవి చేస్తూ తపస్సులు చేయాలని లేదు, యజ్ఞాలు చేయాలని లేదు. మన కర్మలనే బాధ్యతలనే యజ్ఞంగా మార్చేసుకుని భగవంతుడికి అర్పిస్తూ భగవత్ ప్రీత్యర్థం మరి మనం ఆ నిష్కల్మష తత్వాన్ని, శరణాగత తత్వాన్ని అలవర్చుకుంటేనే అదే భక్తిగా రూపొందుతుంది. ఈ రకంగా మరి ఈ భక్తి ఉద్యమం ఎంత ఉత్తమమైందంటే బ్రాహ్మణులు, క్షత్రియులు అందరూ, గృహస్థులు, వానప్రస్థులు అని చెప్పుకోవాల్సిన అవసరం కూడా లేదు. ప్రతి వ్యక్తి కూడా తాను ప్రస్తుతం చేసే పనే కొనసాగించవచ్చు. నేను ఇది అది సన్యాసిని, ఏదో గృహస్థును లేదా అని చెప్పుకోవాల్సిన అవసరం, బ్రాహ్మణుని అని ఏమీ చెప్పుకోకర్లేదు. వాళ్ళు చేసే పని వాళ్ళు కంటిన్యూ అయ్యి చేస్తే చాలు. కానీ భక్తిభావంతో ఆ సాధనతో కృషి చేస్తూ
వాళ్ళు భగవంతుని ఆరాధిస్తే చాలు. అది అన్ని పరిస్థితుల్ని కూడా అదే చక్కదిద్దుతుంది ఈ సాధన. ప్రతి ఒక్కళ్ళు కూడా ఈ లోకంలో సుఖ సంతోషాలతో శాంతంగా నివసించవచ్చు అని చెప్పి చెప్తున్నారు. సో నారద పాంచరాత్రంలో కూడా భక్తిని గురించి, భక్తికి సంబంధించిన విధులు గురించి కూడా ఏం చెప్పారంటే, అపరుషేయాలైన వేదాలు విధించిన భగవంతుని తృప్తిపరిచే ఏ కార్యకలాపం అయినా సరే భక్తికి సంబంధించిన విధాలుగా గురువులు అంగీకరిస్తారు, ఆచార్యులు అంగీకరిస్తారు అని చెప్పి చెప్తున్నారు. సో వేదాలు చెప్పినటువంటి భగవంతుని తృప్తిపరిచే ఏ పనైనా సరే అది భక్తికి సంబంధించిన డ్యూటీనే అని చెప్పి అంటున్నారనమాట. నువ్వు ఏదైనా సరే నీ బాధ్యతన, అంటే ఏదైనా అంటే పాప పని చేసేసి ఇది కూడా భగవంతుని తృప్తిపరచడం అంటే ఎలా తృప్తిపరచగలం తప్పు మార్గంలో చేసినప్పుడు. కాబట్టి వేదాలు చెప్పిన ప్రకారంగా భగవంతుణ్ణి తృప్తి కలిగించేవి ఏమిటో వేదాలు చెప్పాయి, వికర్మలు ఏమిటో చెప్పాయి, సకర్మలు ఏమిటో చెప్పాయి వేదాలు. సో ఆ రకంగా మనం ఆయనకి తృప్తి కలిగించే ఏ పనైనా సరే భక్తితో చేసినప్పుడు అవన్నీ కూడా చేయవలసిన పనులేనని ఆచార్యులు కూడా అంగీకరిస్తారు. అందుకే ఒక ప్రామాణిక ఆచార్యుడి పర్యవేక్షణలో ఒక వ్యక్తి భగవంతుడి క్రమం తప్పకుండా ఇటువంటి సేవను కనుక చేసినట్లయితే క్రమేణా అతను ఆ ప్రేమతో భగవంతుని సేవిస్తూ రాగానుగ భక్తికి అర్హుడు కావచ్చు అంటున్నారు. అంటే ఈ వైదీ భక్తి మార్గంలో వెళ్తూ చివరికి ఆ రాగానుగ స్టేజ్కి చేరుకోవచ్చు. అది ఆటోమేటిక్గా నువ్వు రాగానుగ భక్తుడు అయితే ప్రాబ్లమే లేదు. కానీ అందరికీ ఆటోమేటిక్గా రాగానుగ స్థితి లేకపోవచ్చు. ఏది మరి భక్తులు కొందరు ప్రత్యేకమైనటువంటి పూర్వజన్మ కృప వల్ల, మరి రామదాస్ కానీ తుకారాం కానీ ఇటువంటి వాళ్ళంతా వాళ్ళకి ఆ భక్తి వాళ్ళకి సహజంగా వాళ్ళలో ఉన్నది, అది అందరిలో లేకపోవచ్చు. కానీ ఇలా వైదీ భక్తి మార్గంతో మన పనులు మనం ఈ రకంగా చేయడాన్ని ప్రారంభిస్తూ ప్రాక్టీస్ చేస్తూ ఆ రాగానుగ స్టేజ్కి వెళ్ళొచ్చు, హరితోషణంగా మన బాధ్యతలను నిర్వర్తిస్తాం. అది ఈరోజు పాఠం. పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి అటెండెన్స్ పెట్టారు ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. శ్రీదేవి మాతాజీ కూడా పెట్టినట్టు. అవును, మళ్ళీ లేటెస్ట్ కొంతమంది మధ్యలో చేరారు కదా, వాళ్ళకి కనిపించదు కదా అని పెట్టా ఇప్పుడు. ఎవరు? సరేలా మాతాజీ చెప్పండి, అన్మ్యూట్ చేసుకోండి. మాతాజీ హరే కృష్ణ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. అంటే ఈ రోజు దాంట్లో డౌట్ ఏం లేదు మాతాజీ, కానీ నిన్నటిది కొంచెం నేను మిస్ అయ్యాను క్లాసు. అందులో కొంచెం ఈ స్టార్టింగ్ లో సాయుజ్య, సాలోక్య, సారూప్య, సారిష్ట, సామీప్య అనేవి నాకు చదివినా కొంచెం అంతగా దాని గురించి మళ్ళీ మనం చూస్తాం మాతాజీ ముందు ముందు. ఇక్కడ బ్రీఫ్ గా మెన్షన్ చేశారు. సాయుధ్యం అంటే భగవంతుని పొందడం, సారూప్య అంటే ఆయన రూపం తెచ్చుకోవడం. అందుకే విష్ణులోకంలో అందరికి కూడా 4 భుజాలు ఉంటాయి, విష్ణుమూర్తి లాగానే చూస్తాను. సారూప్యం అన్నమాట. సాలోక్యం ఆయన ఉన్న లోకానికి వెళ్ళగలుగుతాం. అది అట్లా 5 రకాలుగా ఆయనని పొందగలగటం అని చెప్పి చెప్తారు. అది చెప్తాను మళ్ళీ. ఓకేనా మాతాజీ? అది సో సారూప్యం, సాలోక్యం అని ఆ రకంగా అంటే భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయడం అనుకోవచ్చు, లేదా భగవంతుని పొందడానికి అనుకోవచ్చు. ఈ మార్గాల్లో అన్నమాట. అలా విష్ణులోకం వెళ్ళామంటే అందరికీ అక్కడ ఆయన రూపం రావడం. అలాగే సాలోక్యం ఆయన ఉన్న రూపం, ఆయన ఉన్న లోకం ఆయన దగ్గర ఉండడం. సామీప్యం ఆయన దగ్గరలో ఉండడం. ఇలా ఏదో ఒక రకంగా భగవంతుడిని మనం పొందగలగడం. అది ఆ మార్గాలు ఎలా అయినా సరే. ఓకేనా మాతాజీ? అలాగే మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో అది ఈరోజు పాఠం. రేపు మళ్ళీ కలుసుకోవచ్చు. గిరిజా మాతాజీ హరే కృష్ణ ఉన్నారా మాతాజీ? మీరు ఉన్నారు. మీరు శ్లోక క్లాస్ అటెండ్ అవుతున్నట్టున్నారు కదా మాతాజీ, 9 AM కి
మార్నింగ్. అవునమ్మా. మాతాజీ అవును మాతాజీ. శ్లోకాస్ అవి కొంచెం బాగానే మాతాజీకి కూడా ప్రాక్టీస్ ఉందనుకుంటా. అవసరం అది అంటే మనకి నంబర్ ఏదైనా అవసరమైతే ఉమ్, ఆ, మీకు ఏదైనా అంటే మాకు శ్లోక ట్రైనింగ్ కి కొన్ని అది కలెక్ట్ చేస్తున్నాం మాత. అదే నేను మీ ఆ, క్లాస్ అయిన తర్వాత మాట్లాడదాం అనుకుంటున్నాను. అలాగే అదే గ్రూప్ క్రియేట్ చేసాం మాతాజీ. కదా, అవును. ఆ సరే, టెక్నికల్ పార్ట్ నాకు అలాగే రాదు కదా, నేను ముందాక చెప్పాను. అలాగే. మేమంతా చెప్తాను మీకు ఉమ్. ఆ విషయం ఏం జరిగిందో. అలాగే అలాగే ప్రభుజీ. సో ఓకే. ఎవరైనా శ్లోకాస్ అది ఇంట్రెస్ట్ ఉండి నేర్చుకోవాలనుకున్న వాళ్ళకి 9 AM క్లాస్ ఉంటుంది, కృష్ణవేణి మాతాజీ తీసుకుంటారు. అందులో జాయిన్ అవ్వచ్చు. మాతాజీ శ్లోకాస్ అన్ని నేర్పిస్తారు అక్కడ. ఇంకే ఇంట్రెస్ట్ ఉన్న వాళ్ళు అక్కడ నేర్చుకోవచ్చు. అంటే హరే ఏం కృష్ణ. నన్నేం చేయమన్నారు మాతాజీ? అంటే జనరల్ గా అడుగుతున్నాను, మీరు ఆ క్లాస్ లో జాయిన్ అయ్యారని చూశాను, మొన్న మీరు మంగళారతి సేవలో వచ్చారు కదా. అవును మాతాజీ. అందుకని జాయిన్ అయి ఉంటారు అనుకున్నాను. సో అట్లా జాయిన్ అయితే అన్నీ నేర్చుకోవచ్చు. అందరికీ ఆ విషయం కూడా చెప్తున్నాను, 9 AM ఆహా. క్లాస్ ఉంటుంది అని. ఎవరైనా ఇంట్రెస్ట్ నేను అంటే చాలా టైం నుంచి వస్తున్నాను మాతాజీ. ఇప్పటి నుంచో వెళ్తున్నారా? వెరీ గుడ్, వెరీ మాతాజీ. గుడ్. హరే. మాతాజీ భాగవతం క్లాస్ అయిపోయిన తర్వాతనే కదా మాతాజీ మాతాజీ అవును, క్లాస్ అంటే? అవును. అవును. కంటిన్యూ అవుతుంది అదే లింక్ లో. అవును మరి. మీరు టైం అక్కడే కొంచెం. ఉంటే ఆ క్లాస్ వినొచ్చు ఇక భాగవతం అయిన తర్వాత. హరే కృష్ణ అవునవును. మాతాజీ, నేను కూడా అటెండ్ అవుతున్నాను మాతాజీ, ధర్మప్రసాద్. ఓ వెరీ గుడ్ ప్రభుజీ. అవును, చాలా మీరు మంది నైన్ ఓ ఉన్నారు క్లాక్ మాత. నేను కూడా అటెండ్ అవుతున్నాను, కృష్ణవేణి తెలుసు. మాతాజీ. వెరీ గుడ్. హరే ఆ ఆమె టైం కూడా కొంచెం కుదరట్లేదు మాతాజీ మాకు. మాతాజీ బాగా నేర్పిస్తారు కానీ మార్నింగ్ హడావుడి ఆఫీస్కి వెళ్ళడం ఇవన్నీ ఉంటుంది, అది కుదరట్లేదు మాతాజీ. దాని తర్వాత బ్లిస్ఫుల్ క్లాస్ కూడా ఉంది మాతాజీ. అది 10కి 10 to 11. అక్కడ ఇంకా వాళ్ళు డీటెయిల్గా అన్ని నేర్పిస్తారు. అవునవును ప్రభుజీ, తెలుసు ప్రభుజీ. 22, 21 నుండి ఉన్నాను ప్రభుజీ నేను కూడా ఈ క్లాసెస్ లో, కానీ ఫస్ట్ అటెండ్ అయ్యాము కోవిడ్ అదే టైంలో. వీలున్న వాళ్ళు నేర్చుకోవాలంటే ట్రై చేయండి, అది చెప్తున్నారు మాతాజీ. హరే కృష్ణ. వీలైతే, వీలు కాకపోతే మరి ఏం చేస్తాం, కానీ వీలైతే ఉన్నాయి ఈ టైమ్స్ లో. అందుకని చూడండి మాతాజీ, మీ వీలుని బట్టి వీలైతేనే. అలాగే 5ంటికి ఒకటి ఉంది మన చంద్రకాంత్ ప్రభుజీ. ఆయన ఏంటంటే శ్లోకాస్ చెప్తారు మీకు అన్ని, కొంచెం అర్థాలు, ఆ శ్లోకం చదవడం అది కూడా అక్కడ కూడా చెప్తారు. ఒకవేళ ఆ టైం కుదిరితే అదైనా అటెండ్ అవ్వచ్చు. బట్ అది కూడా మేము వెళ్తున్నాం మాతాజీ. మేము పెడుతున్నాం ఓకే. మాతాజీ, మేము దానికి పెడుతున్నాం. మార్నింగ్ భాగవతం, ఈవినింగ్ భగవద్గీత. వెరీ గుడ్. సరే ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ హరే మాతాజీ. కృష్ణ మాతాజీ, నా పేరు వెంకటరమణ. నేను కూడా 2 క్లాసులకి అటెండ్ అవుతున్నాను మాతాజీ. ఓకే ప్రభుజీ, వెరీ గుడ్. అంటే కంపల్సరీ అని అట్లా అని కాదు, ఉన్నాయి కాబట్టి అవి అవును వెళ్తే మాతాజీ, మీకు చక్కగా కొన్ని నేర్చుకునే విషయాలు అవకాశం తెలుస్తాయి ఉంది మాతాజీ, కదా. కొన్ని ఉమ్, నేర్చుకోవచ్చు. అందుకని తెలియజేయడం చేస్తున్నాం. ఉన్నాయి ఈ టైంలో ఇవి ఉన్నాయి, వీలైతే వెళ్తే అవి కూడా నేర్చుకునే అవకాశం ఉంది. అది ధన్యవాదాలు మాతాజీ. వీళ్ళందరూ యాక్టివ్ వెళ్తున్నాం. పార్టిసిపెంట్స్ అమ్మా. హరే వెరీ కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ, చాలా సంతోషం మాకు. మేము రెగ్యులర్ గా ధన్యవాదాలు. పెడుతున్నాం, మేమందరం పెడుతున్నాం చాలా వరకు. వెరీ ఉదయం హనుమత్ అది ప్రసాద్ గారు, మీకు పుస్తకాలు వచ్చేసాయా? రాలేదండి ఇంకా, అది అరే వాళ్ళు నువ్వు మెసేజ్ నాకు ఆ పెట్టారు. డీటెయిల్స్ ఇవ్వలేదు. గురుగారు ఇవాళ మెసేజ్ పెట్టారు నాకు, వాళ్ళు ట్రాకింగ్ పెట్టారు. అదే మీరు నాకు అది అది వాళ్ళు అడుగుతారు, అది స్క్రీన్ షాట్ ఆఫ్ యువర్ పేమెంట్ అది. ఎందుకంటే అది చాలా వస్తాయి. నేను అక్కడ ఒక వారం రోజులు సేవ చేశాను, బ్యాంక్ రికన్సిలేషన్ చేశాను. ఈ రిసీట్స్ నాకు తెలుసు. కొన్ని అసలు పర్టికులర్స్ తప్పకుండా ఇవ్వరమాట, అది ఎక్కడి నుంచి వచ్చిందో వాళ్ళకి తెలియదు. అలాగా మీరు అది చెప్తే టక్కుమని తీసుకుని హరే నేను కృష్ణ వాళ్ళకి మాతాజీ, చెప్తాను. లైవ్ ఆఫ్ చేయండి. లైవ్ పంపిస్తాను, ఇవాళ పంపిస్తాను.